ކީރިތި ރަސޫލާގެ ސިޔަރު. ޙުސައިން ޞަލާޙުއްދީން ރަޙިމަހުﷲ ލިޔުއްވާފަވާ ކީރިތި ރަސޫލާގެ ސީރަތު ވިދާޅުވެދެއްވާފަވަނީ ހާޖަރާގޭ މުޙައްމަދު ތައުފީޤު ރަޙިމަހުﷲ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين سيدنا محمد وعلى آله وصحبه أجمعين. ދެން ކޮންމެ ދުވަހަކުމެ އިސްލާމުންގެ ބޮޑު ލަސްކަރުގެ މައްޗަށް ކޮންމެވެސް ބޭކަލަކު ވެރިކުރައްވާފާ، ލަސްކަރުގެ ތެރެއިން ބަޔަކާގެން އިތުރު ރަސޫލުގެފާނު ކޯއްޓޭގެ ކައިރިއަށް ވަޑާގެން ހަނގުރާމަ ކުރައްވަތެވެ. ހަތަރުވަނަ ރޭ ލަސްކަރުގެ ޙަރަސްގެ ވެރިޔަކަށް ހުންނެވީ ޢުމަރުގެފާނެވެ. މިރޭގެ ޙަރަސާއި ރަށުތެރެއިން ސިއްރުން ނުކުމެގެން ފިލާން އުޅޭ ޔަހޫދީއަކާ ދިމާވެ، އެމީހާ ހައްޔަރު ކުރައްވާގެން ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ގެންނަވައިފުއެވެ. މިކަލޭގެ ވަރަށް ބިރުން ހުރެފާ ދަންނަވައިފިޔޭ، ތިޔަ ބޭކަލުން ތިމަންގެ ޖާނު ސަލާމަތް ކުރައްވައިފީ ވިއްޔާ، ތިޔަ ބޭކަލުންނަށް ވަރަށް ފައިދާހުރި ކަމެއްގެ މައްޗަށް މަގުދައްކާ ދީފާ ހުރީމެވެ. ދެން އޭނާގެ ޖާނަށް އަމާންކަން ދެއްވީމާ ދަންނަވައިފިޔޭ، ތިމަން މި ކިއްލާއިން ނުކުތް އިރު، ކިއްލާގެ މީހުން ވަރަށް ބިރުވެތިވެގެން އެ މީހުންގެ އަނބިދަރީން ޝައްޤީވެ ކިޔޭ ކޯއްޓެއަށް ފޮނުވަނީއެވެ. އެމީހުން އުޅެނީ އަނބިދަރީން އެތަނަށް ފޮނުވާފާ، ދެން ކޮންމެ ގޮތެއްވިޔަސް މާދަމާ ނުކުމެ ހަނގުރާމަ ކުރާށެވެ. ތިޔަބައިމީހުންނަށް މި ކިއްލާ ހިފިއްޖެ ނަމަ، މި ކިއްލާގާ ހުރި ހަނގުރާމާގެ ސާމާނުތައް ފޮރުވާފާ ހުރި ތަން ދައްކާފާ ހުރީމެވެ. އެތާނގާ ދަހަނާތަކާއި ކަނޑިތަކާއި ލޮންސިތައް ހުންނަ ހުއްޓެވެ. އަދި ޙަޞާރުގާ ތިބެގެން ހަނގުރާމަ ކުރާ ބޮޑެތި ސާޅަނގަތަކާއި ފާރު ވައްޓާން އޭގެ ދަށަށް ވަދެގެން ފާރު ކައިރިއަށްދާ ދައްބާބުތައްވެސް ހުންނަ ހުއްޓެވެ. އެ ތަކެތި ތިޔަބޭކަލުން މިލްކު ކުރައްވަނިކޮށް ދެންހުރި ހުރިހާ ކިއްލާއެއް ފަތަޙަ ކުރެއްވުމަކީ ދާދި ފަސޭހަ ކަމެކެވެ. އޭރުން ކިއްލާތަކުގެ ބާރު ކެނޑުނީއެވެ. ދެން ކިތަންމެ ވަރެއް ކުރާން ވެސް އޮންނާނީ އެބައިމީހުންގެ ހަރިތަކުން ކުރާ ހިތްވަރެކެވެ. ދެން މި މީހާ ލަސްކަރުގެ ތެރޭގާ ހައްޔަރުގާ ބަހައްޓަވައިފިއެވެ. މިރޭ އިތުރު ރަސޫލުއްލާހިގެފާނު އަޞްޙާބު ބޭކަލުންގެ ތެރޭގާ ޙަދީޘް ކުރެއްވިއޭ، މާދަމާ ހަނގުރާމާގެ ދިދަ ދެއްވާ ހުރީ މާތްރަސްކަލާނގެއާއި އެ ސުވާމީގެ ރަސޫލާ ލޯބިވެ ވޮޑިގެންވާ ބޭކަލަކަށެވެ. ދެން މުހާޖިރިއްޔަ ބޭކަލުންނާއި އަންޞާރިއްޔަ ބޭކަލުން ރޭކުރެއްވީ މާދަމާގެ ދިދަ ލިބުން އެދި އެދި ތިއްބަވާ ޙާލުގައެވެ. ޢުމަރުގެފާނު ވިދާޅުވިއޭ، އެރޭ ނޫނީ އަހުރެން ވެރިކަން އެދުނު ރެއެއް ނާދޭ. ދެންފަހެ ފަތިސްވެ އަލިވުމުން ފަތިސް ނަމާދުފުޅަށްފަހު އިތުރު ރަސޫލުއްލާހިގެފާނު ޢަލީގެފާނު ކޮބައިތޯ އައްސަވައިފިއެވެ. އެކަލޭގެފާނު ވަޑައިގެން އިރު އެކަލޭގެފާނުގެ ދެލޯފުޅަށްމެ ރަމަދުގެ އާލާސްކަންފުޅު ޖެހިގެން ލޯފުޅެއް ނުދިލެއެވެ. ދެން އިތުރު ރަސޫލުއްލާހިގެފާނު އެކަލޭގެފާނުގެ ދެލޯފުޅަށް ފުމެލެއްވުމުން ކުއްލިއަކަށް ފަސޭހަފުޅުވެ ސާފުވެއްޖެއެވެ. ދެން ޢަލީގެފާނުގެ އަތްޕުޅަށް ހަނގުރާމާގެ ދިދަ ދެއްވާ ހަނގުރާމަޔަށް ނުކުންނެވުމަށް އަމުރު ކުރައްވައިފިއެވެ. ޢަލީގެފާނު އިސްލާމުންގެ ލަސްކަރުގެ ތެރެއިން ބަޔަކާގެން ކޯއްޓެއާއި ދިމާޔަށް ވަޑައިގެން އިރު، ކޯއްޓޭގެ މީހުން ހަނގުރާމަޔަށް ނުކުންނަނީއެވެ. ދެބައިމީހުން ހަނގުރާމަޔަށް ސަފް ހަދާލުމަށްފަހު، ޔަހޫދީންގެ ތެރެއިން ފަހުލަވާނަކު ނުކުމެ ހަނގުރާމަޔަށް ގޮވައިފިއެވެ. ޢަލީގެފާނު މި މީހާޔާއި ޙަމަލަ ދެއްވާ ކުޑަ އިރުކޮޅަކުން އެމީހާ ޤަތުލު ކުރައްވައިފިއެވެ. ދެން ނުކުތީ މި ހަނގުރާމާގެ ވާހަކަ ދައްކާ ބައެއް މީހުން ހިސާބަށްވުރެ ކަންބޮޑުކޮށްގެން އުޅޭ މުރްޙިބެވެ. މީނާޔަކީ އިސްކޮޅުން ބޮޑު ބާރު ހުރި ހަނގުރާމާގެ ކަންތަކަށް ކުޅަދާނަ ފަހުލަވާނެއްމެއެވެ. ޢަލީގެފާނާއި އޭނާޔާއި ދެކަލުން ޙަމަލަ ދެއްވައިގެން ހަނގުރާމައިން ވަރަށް ގިނަ ގޮތްތައް ބަލާންތިބި މީހުންނަށް ދެއްކެވުމަށްފަހު މުރްޙިބު ޤަތުލު ވެއްޖެއެވެ. ދެން ނުކުތީ އޭނާގެ ކޮއެ ޔާސިރެވެ. ޒުބައިރުގެފާނުގެ އަތްޕުޅުން އޭނާ ޤަތުލު ވެއްޖެއެވެ. ދެންފަހެ އިސްލާމުންގެ ލަސްކަރު ޔަހޫދީންގެ މައްޗަށް އެކީ އެކައްޗަކަށް ޙަމަލަދީ، އެމީހުން ތިބިތަނުން ފަހަތް ޖައްސާ ހަނގުރާމަ ގަދަވެ، ކުޑަ އިރުކޮޅަކަށްފަހު އެމީހުން ބަލިވެގެން ދުއްވައިގެންފޫއެވެ. އިސްލާމުންގެ ލަސްކަރު އެމީހުން ފަހައިގަތުމުން އެމީހުން ދުއްވައިގަތީ ދެންހުރި ކިއްލާޔާ ދިމާޔަށެވެ. ނާޢިމޭ ކިޔޭ ކިއްލާ އިސްލާމުންނަށް ފަތަޙަވެއްޖެއެވެ. މި ކިއްލާއިން ވަރަށް ގިނަ ކާނާޔާއި އަދި އެނޫން ތަކެތި ލިބިއްޖެއެވެ. ދެން އިސްލާމުންގެ ލަސްކަރު ޔަހޫދީން ގޮސް ވަން ޞަޢުބޭ ކިޔޭ ކިއްލާ ޙަޞާރު ކުރައްވައިފޫއެވެ. މި ކޯއްޓޭގެ ކުރިމަތީގާ ޔަހޫދީން ވަރަށް ހިތްވަރާއެކުގާ ހަނގުރާމަކޮށް އިސްލާމުން ހިސާބަކަށް ފަހަތަށް ޖެހޭން ވެސް ވިއެވެ. އެކަމަކު ޙައްބާބު ބުނު މުންޒިރުގެފާނުގެ ލަސްކަރު އަނެއްކާ ހިތްވަރު ކުރިއަށް ނެރެ، ޔަހޫދީންނާއި ޙަމަލާ ދެއްވާ އެމީހުން ބަލިކޮށްފާ ގޮސް މި ކިއްލާޔަށް ވަދެ ކިއްލާ ފަތަޙަ ކުރައްވައިފިއެވެ. ދެން ޔަހޫދީންގެ ވެރީން ގޮސް ވަނީ ޤުއްލަތެވެ ކިޔޭ ކިއްލާޔަށެވެ. ޞަޢުބޭ ކިޔުނު ކިއްލާއިން ވެސް އިސްލާމުންނަށް ވަރަށް ގިނަ ޣަނީމާ ލިބުނެވެ. އެކަމަކު ހަނގުރާމަ ނިމިއްޖައުމަށް ދާންދެން ކާތަކެއްޗާއި އަހަށް ކާންދޭ ތަކެތީގެ ބޭރު އެއްޗެއްގާ ނުޖެހުމަށް އަމުރު ކުރައްވައިފިއެވެ. ދެން އިސްލާމުންގެ ލަޝްކަރު ޤުއްލަތެވެ ކިޔޭ ކިއްލާގެ ޙަޞާރުގާ ތިން ދުވަސް ވާންދެން ތިއްބަވައިފިއެވެ. ޔަހޫދީން މި ކިއްލާގެ ދޮރޯށިތައް ބަންދުކޮށްގެން ތިބެތެވެ. ތިން ދުވަހަށް ފަހުގާ އެ ކިއްލާޔަށް ފެންގެންގޮސްފާ އޮތް މަގުތަކުގެ މައްޗަށް ޔަހޫދީއަކު ދަލީލުކޮށްދީގެން އިސްލާމުން މި މަގުތައް ބަންދުކޮށްލުމުން ޔަހޫދީން ކޯއްޓޭ ނުކުމެ ވަރަށް ގަދަ ހިތްވަރާއި އެކުގާ ހަނގުރާމަ ކުރުމަށް ފަހުގާ ބަލިވެގެން ދުއްވައިގަންނާން ޖެހި ޝައްޤެވެ ކިޔޭ ކޯއްޓެއަށް މިބައިމީހުން ގޮސް ރައްކާވެގެންފޫއެވެ. އިސްލާމުން މިބައިމީހުން ފަހާ ގޮސް މި ކޯއްޓެއިން އުބައްޔެވެ ކިޔޭ ކިއްލާގެ ޙަޞާރަށް ފައްޓަވައިފިއެވެ. މިތާނގާވެސް ވަރަށް ގަދަ ހަނގުރާމަ ވުމަށް ފަހުގާ މި ކިއްލާ ފަތަޙަ ވެއްޖެއެވެ. މި ހަނގުރާމައިގާ އަބޫ ދުޖާނަތުގެފާނު އަޖާބު ވާފަދަ ހިތްވަރު ކުރެއްވިއެވެ. ދެން މިބައިމީހުން ރައްކާތެރިވެގަތީ ބަރީއެވެ ކިޔޭ ކިއްލާގައެވެ. މިތާނގާ ވަރަށް ރައްކާތެރިވެގެން ތިވެ ދުނި އުކާން ފަށައިފޫއެވެ. މި ކިއްލާގެ މީހުންނަކީ ދުނި އުކުމަށްވެސް މާ ކުޅަދާނަ ބައެކެވެ. ދެން އިސްލާމުންގެ ލަސްކަރު މި ކިއްލާގެ މައްޗަށް ބޮޑެތި ސާޅަނގަ ތިއްބާ ހިލަޔާއި ދުނި އުކާން ފަށައިފޫއެވެ. މާކަ ބޮޑު އުނދަގުލަކާއި ނުލާ މި ކިއްލާވެސް ފަތަޙަވެއްޖެއެވެ. މިތަނުން ވަރަށް ގިނަ ލޯކަނބާރުތައްވެސް ޣަނީމާ ވިއެވެ. މިތަކެތީގާ އިސްލާމުން ކައްކާން އުޅެނިކޮށް އިތުރު ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ތިޔަ ތަކެތި ދޮވެގެން ކައްކާށެވެ. ދެން ތިބި ދުސްމިނުން ފިލާން ދިޔައީ ކުސައިބަތެވެ ކިޔޭ ކޯއްޓެއަށެވެ. އިސްލާމުން އެމީހުން ފަހާގޮސް އެ ކޯއްޓެއިން ޤަމޫސެވެ ކިޔޭ ކިއްލާ ޙަޞާރު ކުރައްވައިފޫއެވެ. މި ކިއްލާގެ ޙަޞާރުގާ 20 ދުވަސްވާންދެން ތިއްބެވުމަށް ފަހުގާ ޢަލީގެފާނުގެ އަތްޕުޅުގެ މައްޗަށް މި ކިއްލާ ފަތަޙަވެއްޖެއެވެ. މި ކިއްލާއިން ނެރެވުނު ސަބުޔުގެ ތެރޭގާ ޙުޔައްޔު ބުނު އަޚްޠަބުގެ ދަރިކަނބަލުން ޞަފިއްޔާ ވެއެވެ. ދެން އިސްލާމުންގެ ލަސްކަރު ވަޠީޙުގެ ކިއްލާޔާއި ސުލާލިމްގެ ކިއްލާޔާއި ދެ ކިއްލާ ޙަޞާރު ކުރައްވައިފޫއެވެ. މި ދެ ކިއްލާގެ މީހުން އަމާން އެދިގެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ނުކުމެއްޖައޫއެވެ. އެމީހުން އެދުނީ އެއުރެންގެ އަނބިދަރީންނާއި ގައިގާހުރި ފޭރާމާއިގެން ޚައިބަރުގެ ބިން ދޫކޮށްފާ ފައިބައިގެން ދިޔުމަށެވެ. މިގޮތް އިތުރު އެކަލޭގެފާނު ޤަބޫލު ކުރައްވައިފިއެވެ. މާތުރަށް މުދަލެއް ފޮރުވާ ޣަދަރެއް ކޮށްފި މީހަކު ޤަތުލު ކުރައްވާނޭ ކަމަށް ޝަރުޠު ކުރެއްވިއެވެ. މި ދެ ކޯއްޓޭން ނެރެވުނު ޣަނީމާގެ ތެރޭގާ 100 ދަހަނާ، 400 ކަނޑި، 1000 ލޮންސި، 500 ޢަރަބި ދުނިދަނޑި ނުކުތެވެ. އަދި ތައުރާތު ލިޔެފާހުރި އެތައް ޞުޙުފެއް ނެރެވި، އެ ތަކެތި ޔަހޫދީން އެދިގަތީމާ އެމީހުންނަށް ދެއްވައިފިއެވެ. ޙުޔައްޔު ބުނު އަޚްޠަބުގެ ގަހަނާތަކެއް ކުނާފަތު ބުނު އަބިލް ޙަޤީޤު ފޮރުވައިގެން ނުދައްކައިގެން އުޅެނިކޮށް، އެ ތަކެތި ހުރިތަން ރަސޫލުއްލާހިގެފާނު އަންގަވައިގެން އެތަކެތި ނެރުއްވާފާ އެއްކަލަ ޝަރުޠުގެ މައްޗަށް އޭނާ ޤަތުލު ކުރައްވައިފިއެވެ. އެތަކެތީގެ ތެރޭގާ ވަރަށް އަގު އަރާހުރި ވަރަށް ގިނަ ގަހަނާތައް ހުއްޓެވެ. މި ހަނގުރާމަތަކުގެ ތެރޭގާ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ވަރަށްވެސް ގިނަ މުޢުޖިޒާތްތަކާއި، ޢަލީގެފާނާއި އަދި އެހެންވެސް އަޞްޙާބު ބޭކަލުންގެ ވަރަށް ގިނަ ކަރާމާތްތައް ފާޅުވިއެވެ. ޚައިބަރުގެ އެއް ކިއްލާއެއްގާ ބަންދުކޮށްފާހުރި ބޮޑު ދޮރޯއްޓެއްގެ ބޮޑު ދޮރުފަތްގަނޑުގާ ހުރި ފަލަ އުޅާގަނޑެއްގާ ޢަލީގެފާނު ހިއްޕަވާފާ ދަންމަވައިގަތުމުން އެ ދޮރުފަތްގަނޑު ލުއްސަވާލައްވާ އެކަލޭގެފާނުގެ އިސްތަށިފުޅު މަތީގާ އަނބުރާލައްވާފާ އެއްލަވާލެއްވީމާ، 10 ރިޔަން ހިސާބަށް ދުރަށްގޮސް ޖެހި ބިންގަނޑަށް އެއްކަން ގަނބައިގެންފާ އޮއްވާ، އަނެއްދުވަހު ބާރުހުރި 10 މީހުން ހިފާ އެ ދޮރުފަތްގަނޑެއް ނުނެގުނެވެ. އަޞްޙާބު ބޭކަލުން ކުރެ ޚައިބަރު ހަނގުރާމަތަކުގާ ޝަހީދުވީ 15 ބޭކަލުންނެވެ. ޔަހޫދީންގެ ތެރެއިން 93 މީހުން ޤަތުލުވިއެވެ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޚައިބަރު ހިއްޕަވައިގެން އެތާނގާ ވަޑައިގެން ހުންނަވަނިކޮށް، ޔަހޫދީންގެ އަންހެނަކު ބަކަރި ފަޔަކަށް ވިހަލައިގެން ފިހެގެން ގެނަސް އެކަލޭގެފާނަށް ވެދުމަށް އަރުވައިފިއެވެ. އެ ފައިން އެތިކޮޅެއް އަނގަފުޅަށް ލައްވާފާ އޭގާ ވިހައެއްވާކަން އެނގިވަޑައިގެން އެއްލަވާލައްވައިފިއެވެ. އިތުރު އެކަލޭގެފާނުގެ އަރިހުގާ ފަރީއްކުޅުއްވާން ތިއްބެވި ބޭކަލުން ކުރެ، ބިޝްރު ބުނު ބައްރާއުގެފާނަށް އެ މަސްކޮޅެއް ފަރީއްކުޅުއްވިގެން ހަމަ އެވަގުތުމެ އަވަހާރަވެއްޖެއެވެ. އަބޫބަކުރުގެފާނުވެސް އެ މަސްކޮޅެއްގާ ދަތްޕުޅު އެޅުއްވި ކަމުގާ ވިއެވެ. ރަސޫލުއްލާހިގެފާނު ހަމަ އެވަގުތުމެ ދެބޮނބިފަޅިފުޅު މަތީގާ ކަވާކޮޅު ތުރުކުރެއްވިއެވެ. މިކަމާއި އެކުގާމެ އިތުރު އެކަލޭގެފާނާއި އަބޫބަކުރުގެފާނާއި ދެބޭކަލުން އަވަހާރަވީ އެ ވިހައިގެ ސަބަބުން ކަމުގާ ވިއެވެ. އެ ވިހަލީ ކަނބުލޭގެ ގެންނަވައިގެން ވާހަކަފުޅު ދެއްކީމާ ދެންނެވިއޭ އަޅުގަނޑު އެކަންތައް ކުޅަ ގޮތަކީ، ކަލޭގެފާނަކީ ނަބިއްޔަކު ކަމުގާ ވަނީނަމަ، ތިޔަ އެނގިވަޑައިގެން ފަދައިން އެނގިވަޑައިގެންފާނެއެވެ. ނޫންނަމަ ކަލޭގެފާނުގެ އުނދަގުލުން މީސްތަކުންނަށް އަރާމު ލިއްބާނެތާއެވެ. މިހެން ބުނެ އެ ކަނބުލޭގެ އިސްލާމް ވެއްޖެއެވެ. ދެން އެ ކަނބުލޭގެ ކިބައިން ޢަފޫ ކުރައްވައިފިއެވެ. ޞަފިއްޔަތުގެފާނުގެ ކައިވެނިފުޅު. ޚައިބަރު ހިއްޕެވި ނަޞްރު ލިބިވަޑައިގެން އެތާނގާ ހުންނަވާ، ޙުޔައްޔު ބުނު އަޚްޠަބުގެ ދަރިކަނބަލުން ޞަފިއްޔަތުގެފާނު މިނިވަން ކުރައްވާ، އެކަމަނާ އިސްލާމްވެވަޑައިގަތުމަށްފަހު އެކަމަނާޔާއި ކައިވެނިފުޅު ބައްލަވައިފިއެވެ. މުތްޢާގެ ކައިވެނި ޙަރާމް ކުރެއްވުން. ސަލާމާއި ޞަލަވާތްލެއްވި ރަސޫލުއްލާހިގެފާނު ޚައިބަރުގާ ހުންނަވާ، މުތްޢާގެ ކައިވެނި ޙަރާމް ކުރައްވައިފިކަން އެންގެވިއެވެ. މުތްޢާގެ ކައިވެންޏަކީ ވަކި މުއްދަތަކަށް އިންނަ އިނުމެކެވެ. އެއީ ޖާހިލިއްޔަ ޒަމާނުގާ ޢަރަބީންގެ ތެރޭގާ ޖާއިޒު ކަމެކެވެ. އިސްލާމްދީން އައުމަށްފަހުވެސް ދުވަސްކޮޅެއް ވާންދެން އެކަން ހިނގަމުން އައެވެ. އިތުރު އެކަލޭގެފާނު ޚައިބަރުގާ ހުންނަވާ އިސްލާމްދީނުގާ އެކަން ޙަރާމްވެއްޖެކަން އަންގަވައިފިއެވެ. ހަމަ އެފަދައިން އަހުލިއްޔަ ޙިމާރުގެ މަސް ޙަރާމްކަން ވެސް އަންގަވައިފިއެވެ. އިސްލާމުންގެ ލަސްކަރުގާ އެދުވަހު ކައްކާފާ ހުރި މަސްތައް ވެސް އުކާލެއްވިއެވެ. ޙަބުޝް ކަރަޔަށް ހިޖުރަޔަށް ވަޑައިގެން ތިއްބެވި ބޭކަލުން ރުޖޫޢަވެވަޑައިގަތުން. ޚައިބަރުގެ ހަނގުރާމަ ނިމުނުތަނާ ޙަބުޝް ކަރަޔަށް ހިޖުރަޔަށް ވަޑައިގެން ތިއްބެވި އިސްލާމުންގެ އެންމެ ބޭކަލުންނާއިގެން އަބޫ ޠާލިބުގެ ފުތް ޖަޢުފަރުގެފާނު ވަޑައިގެންފިއެވެ. އެކަލޭގެފާނުގެ އަރިހުގާ އަބޫ ސުފްޔާނުގެ ދި އުންމު ޙަބީބަތުގެފާނު ވެސް ވަޑައިގަތެވެ. އަދި އަބޫ މޫސަލް އަޝްޢަރީގެފާނުގެ ޤައުމުގެ މީހުންނާއިގެން އެކަލޭގެފާނު ވެސް ވަޑައިގަތެވެ. މި ބޭކަލުން ވަޑައިގަތީ ޙަބުޝް ކަރައިގާ 10 އަހަރު ވާންދެން ތިއްބަވާފައެވެ. އަދި ޔަމަން ކަރައިގެ ދައުސް ވަންހައިގެ މީހުން ވެސް އިސްލާމްވެގެން އަތުވެއްޖެއެވެ. މި އެންމެން އައުމުން އިތުރު ރަސޫލުއްލާހިގެފާނު ވަރަށް އުފާފުޅު ކުރެއްވިއެވެ. މި އެންމެންނަށްމެ ޚައިބަރުން ޞުލްޙައިގާ ފަތަޙަވީ ދެ ކިއްލާގެ ޣަނީމާއިން ބައިދެއްވިއެވެ. ބުޚާރީއާއި މުސްލިމްގަ އަބޫ މޫސަލް އަޝްޢަރީގެފާނުގެ ކިބައިން ރިވާވެގެން ވެއެވެ. އަބޫ މޫސަލް އަޝްޢަރީގެފާނު ވިދާޅުވިއޭ، އަހުރެމެން ޔަމަނުކަރައިގައި ތިއްބާ އިތުރު ރަސޫލުގެފާނު ނަބީކަމަށް ދަޢުވާ ކުރައްވާ ވާހަކަ އިވި، އެކަލޭގެފާނުގެ ޚަބަރުތައް ފިލާން ފަށައިފިއެވެ. ދެން އަހުރެންނާއި އަހުރެންގެ ދޮށްޓަށް ތިބި ދެބޭބެއިންނާއި އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް ހިޖުރަޔަށް ދިޔުމަށް އަހުރެމެންގެ ޤައުމުން 53 މީހުނާއިގެން ނުކުމެއްޖައީމުއެވެ. ދެން އަހުރެމެން ނަވަކަށް އަރައިގެން ޙިޖާޒުކަރަޔަށް ދާން ދަތުރު ކުރަނިކޮށް ބެހިގެން ދެވުނީ ޙަބަޝްކަރަޔަށެވެ. އެތަނުން އަހުރެމެންނާއި ޖަޢުފަރު ބުނު އަބީ ޠާލިބުގެފާނާއި ބައްދަލު ވެއްޖެއެވެ. އެކަލޭގެފާނު ވިދާޅުވެއްޖެއޭ، ތިމަންމެންވެސް މިތިބީ އިތުރު ރަސޫލުގެފާނު ފޮނުއްވީމާ މިތަނަށް ހިޖުރައަށް އައިހެވެ. ތިޔަބައިމީހުންވެސް އިތުރު އެކަލޭގެފާނުގެ ކިބައިން ޚަބަރުފުޅެއް އަތުވެއްޖައުމަށް ދާންދެން ރަނގަޅީ މިތާނގާ ތިބުމެވެ. ދެން އެތާނގާ ވަރަށް ފަސޭހަކަންމަތީގާ އަހުރެމެންނާއި އެބޭކަލުންނާއި ތިބީއެވެ. ދެން އެބޭކަލުން އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގަތުމަށް އެންގެވީމާ، އެބޭކަލުންނާއި އެކުގާ އަހުރެމެންވެސް އިތުރު ރަސޫލުގެފާނުގެ އަރިހަށް އައިއިރު، އެކަލޭގެފާނު ހުންނެވީ ޚައިބަރު ހިއްޕަވައިގެން އެތާނގައެވެ. إلى آخر الحديث. އަބޫ ހުރައިރަތުގެފާނާއި އެކަލޭގެފާނުގެ ޤައުމު ދައުސް ވަންހައި މީހުނާއި އިތުރު ރަސޫލުގެފާނުގެ އަރިހަށް އައީވެސް އިތުރު އެކަލޭގެފާނު ޚައިބަރުގާ ހުންނަވަނިކޮށެވެ. މި ވާހަކަ އަބޫ ހުރައިރަތުގެފާނު ރިވާ ކުރައްވާއިރު ވިދާޅުވެޔޭ، އަހަރެމެން އިތުރު ރަސޫލުގެފާނުގެ އަރިހަށް އަންނާން އައިސް މަދީނާޔަށް އެރިރޭގެ ފަތިސް ނަމާދު އަހަރެމެން ކުޅައީ ސިބާޢު ބުނު ޢުރުފުޠަތުގެފާނުގެ ފަހަތްޕުޅުގައެވެ. ދެން އެކަލޭގެފާނު އަހަރުމެންނަށް ކާބޯތަކެތި ދެއްވާފާ ޚައިބަރަށް ފޮނުއްވީމާ އެތަނަށް ދިޔައިރު، އިތުރު ރަސޫލުގެފާނު ހުންނެވީ ކުސައިބަތެވެ ކިޔޭ ކޯއްޓޭ ޙަޞާރު ކުރައްވައިގެންނެވެ. އެތަން ފަތަޙަވީ އަހަރެމެން އެތާނގާ ތިއްބައެވެ. ސަލަމް ވަންހައި ޙައްޖާޖް ބުނު ޢައްލާޠު އިސްލާމްވެ ވަޑައިގެން އިތުރު ރަސޫލުގެފާނުގެ އަރިހަށް ވަޑައިގަތީވެސް އިތުރު އެކަލޭގެފާނު ޚައިބަރުގާ ހުންނަވަނިކޮށެވެ. މިކަލޭގެފާނަކީ ވަރަށް މުދާގިނަ ބޭކަލެކެވެ. އެކަލޭގެފާނު އިސްލާމް ވެފާ ދެންނެވިއޭ، އަޅުގަނޑުގެ ވަރަށްގިނަ މުދާތައް މައްކާގާ އިން އަޅުގަނޑުގެ އަނތްބަކު އަތުގާ ވެއެވެ. އަދި މައްކާގެ އެކިއެކި މީހުން ގާތުގާ އަޅުގަނޑަށް އަންނާން އޮތް ވަރަށް ގިނަ ދަރަނިވެސް ވެއެވެ. އެމީހުނަށް އަޅުގަނޑު އިސްލާމް ވެއްޖެކަން އެނގުމުގެ ކުރީގާ އެތަކެތި އަތުލާން ދިޔުމަށް އަމުރުފުޅު ދެއްވުން އެދެމެވެ. އިސްލާމް ވެއްޖެކަން އެނގިއްޖެ ނަމަ އެމީހުން އެ މުދަލެއް ނުދޭނެތެވެ. ދެން މިކަމަށް އަމުރުފުޅު ދެއްވައިފިއެވެ. ދެން އެކަލޭގެފާނު މައްކާޔަށް ވަޑައިގަތުމަށް ތައްޔާރު ކުރައްވާފާ ދެންނެވިއޭ، މައްކާގެ މީހުންގެ ގާތުގާ އަޅުގަނޑު ދައްކާން ހިތަށް އެރިހާ ވާހަކައެއް ދެއްކުމުގެ އަމުރުފުޅު ނުދެއްވިއްޔަކާ ފަސޭހައެއްކޮށް އަޅުގަނޑުގެ މުދަލެއް ނުލިބޭނެއެވެ. ދެން މި އަމުރުފުޅުވެސް ދެއްވައިފިއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ދެން އަހުރެމެން މައްކާޔަށް ގޮސް އެރުމުން ޤުރައިޝް ވަންހައިގެ މީހުން އަހުރެން ކުރެން ޚަބަރު އެހުމަށް އެއްވެއްޖެއެވެ. އޭރު މިބައިމީހުން ތިބީ އިތުރު ރަސޫލުއްލާހިގެފާނު ޚައިބަރާއި ހަނގުރާމަޔަށް ވަޑައިގެން ވާހަކަ އިވިގެން އެކަލޭގެފާނު އެތަނުން ބަލިވެވަޑައިގަންނަވާނޭ ކަމަށް ހީކޮށްގެން ވަރަށް އުފަލުގައެވެ. އެކަލޭގެފާނު ބަލިވެވަޑައިގަތުމާއި ގަދަވެވަޑައިގަތުމާއި މި ދެގޮތުގެ މައްޗަށް ދޭދޭ ދެބައިމީހުންގެ މެދުގާ ޒުވާބުވެ ހަރާދު ކިޔާފާވެސް ވެއެވެ. މި ހުރިހާ ކަމެއް އަހުރެންނަށް އެމީހުންގެ ބަސްތަކުން އޮޅުންފިލުމުން އެމީހުނަށް ބުނެފީމޭ، އަހުރެންގެ ކިބާގާ ހުރީ ތިޔަބައިމީހުން އުފާވާނޭ ޚަބަރެއް. ދެން އެންމެން އެއްވެގަތީމާ ބުނެފީމޭ، މުޙައްމަދުގެފާނާއި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން މިފަހަރު ނޫނީ ހަނގުރާމައިގެ ހަތިޔާރު ފުރިހަމަޔަށް ހުރި ހަނގުރާމަވެރި ބަޔަކާ ބައްދަލު އެބަ ކުރެއްވި ހެއްޔެވެ؟ މިހެންކަމުން މިފަހަރު ބަލިވި ގޮތަކަށް ބައްޔެއްވެސް ނުވެއެވެ. މިހާރު އެމީހުން އެކަލޭގެފާނު ހައްޔަރުކޮށްގެން އެބަ އުޅެތެވެ. އެމީހުން ބުނެތޭ، އަހުރެމެންނަކު އެކަލޭގެފާނަކަށެއް ކަމެއް ނުކުރާނޫއެވެ. އެކަލޭގެފާނު ގެންގޮސް ދޭނީ މައްކާޔަށް އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށެވެ. އަހުރެން މިއައީ ޔަހޫދީން މަދީނާގެ މީހުން އަތުން ފޭރުނު ޣަނީމާ ވިކުވޭއިރުން އެތަނުން ވިޔަފާރިކޮޅެއް ކުރާނަމޭ ހިތާ މުދާކޮޅެއް ހޯދާށެވެ. ތިޔަބައިމީހުންވެސް އަހުރެންނަށް ދަރާތިބި މީހުން އަތުން އެތިކޮޅެއް ލިބޭތޯ ބަލާދޭށެވެ. އެހެން ވިޔަފާރިވެރީންގެ ކުރިން ނުދެވުނީ ވިއްޔަކާ ފައިދާއެއް ނުލިބޭނެއެވެ. ދެން މައްކާގެ ތެރޭގާ މި ޚަބަރު ހިނގުމުން އެކީ އެކައްޗަކަށް އެންމެން އެންމެނަށް މި ވާހަކަތައް ދައްކަ ދައްކާފާ އުފާކުރާން ފަށައިފޫއެވެ. އަދި މި ޚަބަރު ގެނައި ޙައްޖާޖުގެ ދަރަނިވެސް އަވަސް އަވަހަށް ނަގާ އޭނާޔަށް އަދާކުރާން ފަށައިފޫއެވެ. މައްކާގާ ނިކަމެތިވެފާތިބި އިސްލާމުން މި ޚަބަރު ލިބިގެން ވަރަށް ހިތާމަކޮށްފޫއެވެ. މިގޮތުން ގޮސް ޢައްބާސްގެފާނަށް މި ޚަބަރު ލިބިވަޑައިގެން ހައިރާންފުޅުވެގެން ޙައްޖާޖުގެ ގާތަށް އެކަލޭގެފާނުގެ އަޅަކު ފޮނުއްވައިގެން ވިދާޅުވިއޭ، ކަލޭގެ މިރަށަށް ތިޔަ ގެނައީ ތެދު ޚަބަރަކަށް ވުމަށްވުރެ މާތްރަސްކަލާނގެ ކީރިތިވަންތަކަން މާބޮޑެވެ. މީނާ ބުނެފިއޭ، އަޅުގަނޑު މިރޭ ކަލޭގެފާނާއި ބައްދަލުކުރާން އެބަ ދަމޭ ދަންނަވާށޭ. ދެން މިރޭގެ ރޭގަނޑުގާ ޙައްޖާޖު ގޮސް ޢައްބާސްގެފާނާއި ބައްދަލުކޮށް ޙައްޖާޖު މައްކާއިން ފައިބާ ތިން ދުވަސް ވާންދެން ސިއްރު ކުރައްވައިގެން ހުންނެވުމަށް ހުވާ ކުރުވާފާ ތެދު ޚަބަރު ރަނގަޅަށް ދަންނަވައިފިއެވެ. އަނެއްދުވަހުގެ ހަވީރު ޙައްޖާޖު މައްކާއިން ނުކުމެ މަދީނާޔަށް ދަތުރުކޮށްފިއެވެ. މި ދުވަސްތަކުގާ ޢައްބާސްގެފާނު ގެއިން ބޭރަށް ނުކުމެވަޑައިގެން ވެސް ނޫޅުއްވަތެވެ. ދެން ތިން ދުވަސްވުމަށްފަހު ޢައްބާސްގެފާނު ވަރަށް ރީތި ހެދުންކޮޅެއް ލައްވާ، ހުވަނދު ލައްވާ ނަލަހެދި ވަޑައިގެން ޙަރަމްފުޅުގެ ތެރޭގާ ޤުރައިޝް ވަންހައިގެ ބޮޑުން ތިބޭ މަޖްލިސަށް ވަޑައިގެން، މިބައިމީހުން ޒާތްޒާތަށް ހީއުޅޭން ފެށީމާ ވިދާޅުވެއްޖޭ، ތިޔަބައިމީހުން މިއަދު އަނެއްކާ ހީއުޅެނީ ކޮންކަމަކާ ބާވައެވެ؟ މިބައިމީހުން ދަންނަވައިފޫއޭ، ކަލޭގެފާނު ތިހާ ހިތްވަރުފުޅެއް ދައްކަވާފާ ތިޔަ ހުންނެވީ ހަމަ ޖެހުނު މުޞީބަތުގެ ބޮޑުކަމުންތޯއެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ، އަހުރެންނަކަށް މުޞީބަތެއް ނުޖެހެއެވެ. އެ ޙައްޖާޖު މިރަށަށް އައިސްފާ އެދިޔައީ ތިޔަބައިމީހުންގެ އެންމެންގެ ބުއްދިއާ ކުޅެ ފުރައްސާރަކޮށްފައެވެ. އޭނާ އައީ އިސްލާމްވެގެން އޭނާގެ މުދާކޮޅު މިތަނުން ލުހެލައިގެން ދިޔުމަށެވެ. އެކަންތައް އޭނާ ރަނގަޅަށް ކޮށްގެން އެ ދިޔައީ ނޫން ހެއްޔެވެ؟ ހިސާބަށްވުރެ ބޮޑަށް ބަޔަކު މީހުން މީހަކުގެ މައްޗަށް ހަސަދަވެރި ވެއްޖެ ނަމަ، ނުވަތަ ބަޔަކު މީހުންގެ ހިތުގެ ތެރޭގާ އެއްބަޔަކު އަނެއްބަޔަކަށް ހަސަދަވެރި ވެވިއްޖެ ނަމަ، ބޭރުން އަންނަ މީހުނަށް ކިތަންމެ ރަނގަޅަކަށްވެސް އެބަޔަކުގެ ބުއްދިއާއި ކުޅެދެވިދާނެއެވެ. މުޙައްމަދުގެފާނު މިހާރު ހުންނެވީ ޚައިބަރު ހިއްޕަވައިގެން އެތާނގެ ޣަނީމާ ބައްސަވާށެވެ. އަދި އެ ޔަހޫދީންގެ ރަސްގެފާނުގެ ދަރިކަނބަލުންނާ ކާވެނި ބައްލަވައިގެން އެކަމުގެ އުފަލުގައެވެ. ދެން މި ބައިމީހުން ތިޔަ ޚަބަރުވެސް އެނގިދާނެތާއޭ ކިޔާފާ ތިއްބާ، ވަރަށް އަވަހަށް މި ބައިމީހުނަށް އެފުށް މިފުށުން ޞައްޙަ ޚަބަރުތައް އަތުވެއްޖެއެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ޚައިބަރުގާ ތިބޭން ބޭނުންކުޅަ ޔަހޫދީން އެތާނގާ ދަނޑުގޮވާން ކުރުމަށް ބައިތިއްބަވައިފިއެވެ. މި ބައިތިއްބެވީ ކުރާ ގޮވާމެއްގެ ދެބައިކުޅަ އެއްބައި ހިއްޕެވުމުގެ މައްޗަށެވެ. މިގޮތް މަތީގާ ޢުމަރުގެފާނުގެ ޚަލީފާކަމާ ޖެހޭންދެންވެސް ތިއްބެވިއެވެ. އެހާތަނުން އަނެއްކާ އެބައިމީހުން ޣަދަރުވެރިވެގެން އެންމެން ބޭރުކުރައްވާ ޝާމް ކަރަޔަށް ފޮނުވާލެއްވީއެވެ. ފަދަކެވެ ކިޔޭ ރަށް ފަތަޙަ ކުރެއްވުން. މިރަށަކީ ޚައިބަރާއި ދާދި ގާތުގަ މަދީނާއިން ހަރޭ ހަދުވާލުގެ ރާސްތާގާ އޮންނަ ޔަހޫދީންގެ މީހުން ތިބޭ ރަށެކެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ޚައިބަރުގާ ހުންނަވާ ފަދަކް ފަތަޙަ ކުރައްވުމަށް އިސްލާމުންގެ ލަޝްކަރު ފޮނުއްވިއެވެ. މި ލަޝްކަރު ދިޔުމުން އެ ރަށުގެ މީހުން ހުރިހާ މުދާ ދޫކޮށްފާ ޖާނާއިގެން ޝާމް ކަރަޔަށް ދިޔުމަށް ޞުލްޙަވެއްޖައުވެއެވެ. ތައިމާއުގެ މީހުން ޞުލްޙަވުން. ތައިމާއަކީ މަދީނާއިން އަށްރޭ އަށްދުވަހުގެ ރާސްތާގާ އޮންނަ ޔަހޫދީން ތިބޭ ރަށެކެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ޚައިބަރު ހިއްޕެވުމުން ތައިމާއުގެ މީހުން އަހަރު އަހަރަށް ޖިޒީ ދީގެން އިސްލާމުންގެ ވެރިކަމުގެ ދަށުގާ ތިބުމަށް ޞުލްޙަވެއްޖައުވެއެވެ. ފަތަޙު ވާދިލް ޤުރާ. ވާދިލް ޤުރާ ފަތަޙަ ކުރެއްވުން. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ވާދިލް ޤުރާގާ ތިބޭ ޔަހޫދީންނަށް ކިޔަމަންވުމަށް އަންގަވައިފިއެވެ. މިބައިމީހުންގެ ކިބައިން ކިޔަމަންގަތުމުގެ ވައްތަރު ފެނިވަޑައި ނުގަތުމުން، ޚައިބަރުން ވާދިލް ޤުރާޔާއި ހަނގުރާމަ ކުރެއްވުމަށް އަޞްޙާބު ބޭކަލުންނާއިގެން ވަޑައިގެންފިއެވެ. ވާދިލް ޤުރާޔަކީ މަދީނާޔާއި ދާދި ކައިރީގާ އޮންނަ ރަށެކެވެ. އަބޫ ހުރައިރަތުގެފާނު ރިވާކުރައްވަތޭ، އަހުރެމެން ޚައިބަރުން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ ދިޔައީ ވާދިލް ޤުރާޔަށެވެ. އިތުރު ކަލޭގެފާނު އެ ރަށުގެ ޙަޞާރުގާ ހަތަރު ދުވަސް ވާންދެން ހުންނެވިއެވެ. ހަތަރު ދުވަހަށްފަހު އެމީހުން ހަނގުރާމަޔަށް ނުކުމެއްޖެއެވެ. ދެން އެމީހުނަށް އިސްލާމްދީނަށް ގޮވާލައްވާ އެކަމުން އެމީހުން މަނާވެގަތީމާ ހަނގުރާމަ ފައްޓަވައިފިއެވެ. ދާދި މަދު ބަޔަކު ޤަތުލުވާއިރަށް ބަލިވެ އަމާން ދީފުއެވެ. އެރަށްވެސް ފަތަޙަވެ އެރަށުގެ މުދާ ޣަނީމާ ކުރައްވާފާ، ރަށުގެ ބިންގަނޑާއި ޤަޞްރު ދެބައިކުޅަ އެއްބައިގެ މައްޗަށް އެމީހުންގެ އަތުގާ ބަހައްޓަވައިފިއެވެ. އެރަށުގެ ވެރިކަން ދެއްވީ ޢަމްރު ބުނު ސަޢީދު ބުނިލް ޢާޞަށެވެ. ތައިމާގެ ވެރިކަން ދެއްވީ އަބޫ ސުފްޔާނުގެ ދަރިކަލުން ޔަޒީދަށެވެ. މީނާޔަށް ތައިމާގެ ވެރިކަން ދެއްވީ އޭނާ އިސްލާމްވެގެން މަދީނާޔަށް ވަޑައިގަތް ދުވަހުއެވެ. މިކަންކަމަށް ފަހުގާ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އުފާ ފާގަތި ކަމުގާ މަދީނާޔަށް ރުޖޫޢަވެވަޑައިގެންފިއެވެ. މި އެންމެހާ ކަންތައް ނިމުނުމުން މަދީނާގެ ކައިރީގާ ތިބެގެން ލިބުނުހާ ތަންބަޅަކުން އިސްލާމުންނަށް ދުއްތުރާދޭ ޣަދަރުވެރި ދުސްމިނުންގެ އުނދަގޫތަކުން މާތްރަސްކަލާނގެ ނަބިއްޔާޔާ އިސްލާމްތަކުން ސަލާމަތް ކުރައްވައިފިއެވެ. ވަލްޙަމްދުލިއްލާހި. ޚައިބަރު ހިއްޕެވުމާއި ޢުމްރަތުލް ޤަޟާޔާއި ދެމެދުގާ ވީ ހަނގުރާމަ ފަހެކެވެ. ސަރިއްޔަތު ސައްޔިދިނާ ޢުމަރު ބުނުލް ޚައްޠާބް އިލާ ތަރަބަ. ތަރަބާޔަކީ މައްކާޔާއި ދެ ދުވަހުގެ ރާސްތާގާ ޢަބްލާއޭ ކިޔޭ ފަރާތުގާވާ ވާދީއެކެވެ. ޢަބްލާޔަކީ މައްކާއިން ހަތަރު ދުވަހުގެ ރާސްތާގާވާ ތަނެކެވެ. ތަރަބާގާ ތިބޭ ހަވާޒިން ވަންހައިގެ މީހުން ސިއްސާލައްވާ ހަނގުރާމަ ކުރެއްވުމަށް ޢުމަރުގެފާނުން 30 ޞަޙާބީންގެ މައްޗަށް ވެރިކުރައްވާފާ ފޮނުއްވީ ހިޖްރައިން ހަތްވަނަ އަހަރުގެ ޝަޢުބާން މަހުގެ ތެރޭގައެވެ. ޢުމަރުގެފާނު ދަތުރުކުރައްވާފާ ވަޑައިގެން އެ ތަންގަނޑަށް ނުކުމެވަޑައިގެން އިރު، އެމީހުނަށް އިސްލާމުންގެ ލަސްކަރެއް އަންނަ ވާހަކަ އިވިގެން ފަރުބަދަތަކުގެ މައްޗަށް އަރާ ފިލާގޮސް ވިއްސި ވިހާލި ވެއްޖެއެވެ. ދެން ޢުމަރުގެފާނު މަދީނާޔަށް ވަޑައިގެން މަގުމަތީގާ ޒުލްޖަދަރެވެ ކިޔޭ މަންޒިލެއްގާ ހުންނަވަނިކޮށް ހިލާލު ވަންހާ މީހަކު ދަންނަވައިފިއޭ، މިތާ ދާދި ގާތުގާ ޚަޘްޢަމު ވަންހައިގެ ޤަބީލާއެއްގެ މީހުން އެބަވެއެވެ. އެމީހުނާއި ހަނގުރާމަ ކުރެއްވިޔާ ކިއެއްތޯއެވެ؟ ޢުމަރުގެފާނު ވިދާޅުވިއޭ، ތިޔަބަޔަކާއި ހަނގުރާމަ ކުރާކަށެއް ރަސޫލުއްލާހިގެފާނު އަހުރެމެންނަކަށް އަމުރެއް ނުކުރައްވަތެވެ. އަހުރެން އައިސް މިހުރީ އެކަލޭގެފާނު އަމުރު ކުރެއްވި ކަމެއް ކުރާށެވެ. ޒުލްޖަދަރަކީ މަދީނާއިން ހަ މީލްގެ ދުރުގާވާ މަންޒިލެކެވެ. ދެން ޢުމަރުގެފާނު މަދީނާޔަށް ވަޑައިގެންފިއެވެ. ސަރިއްޔަތު ސައްޔިދިނާ އަބީ ބަކުރި ރަޟިޔަﷲ ޢަންހު. ނަޖްދު ކަރައިގެ ޟަރިއްޔަތެވެ ކިޔޭ ތަންގަނޑުގާ އުޅޭ ކިލާބް ވަންހާ ޢަރަބީންނާއި ހަނގުރާމަ ކުރެވުމަށް ހަމަ މި ޝަޢުބާން މަހުގާ އަބޫބަކުރުގެފާނު ލަސްކަރެއްގެ މައްޗަށް ވެރިކުރައްވާފާ ފޮނުއްވިއެވެ. އެކަލޭގެފާނު އެތަނަށް ވަޑައިގެން އެމީހުނާއި ހަނގުރާމަ ކުރައްވާ، އެމީހުންކުރެ އެއްބަޔަކު ބަލިވެގެން ފިލާ ދުވެ ރައްކާވެއްޖެއެވެ. އަނެއްބަޔަކު ހައްޔަރުވީއެވެ. ކުޑަކޮށް މީހުން ޤަތުލުވެސް ވިއެވެ. މި ހައްޔަރުވީ މީހުނާއި ސަބިޔާއި ޣަނީމާޔާއިގެން އެކަލޭގެފާނު މަދީނާޔަށް ރުޖޫޢަވެވަޑައިގެންފިއެވެ. ސަރިއްޔަތު ބަޝީރު ބުނު ސަޢުދު ރަޟިޔަﷲ ޢަންހު. ފަދަކުގެ ކައިރީގާ ތިބޭ މުއްރަތު ވަންހައިގެ މުޝްރިކުންނާއި ހަނގުރާމަ ކުރެއްވުމަށް ހަމަ މި ޝަޢުބާން މަހުގާ ބަޝީރު ބުނު ސަޢުދުގެފާނު 30 ޞަޙާބީންގެ މައްޗަށް ވެރިކުރައްވާފާ ފޮނުއްވިއެވެ. އެކަލޭގެފާނު އެމީހުން އުޅޭ ހިސާބަށް ވަޑައިގެން އެތަނުން ބައްދަލުވީ އެމީހުންގެ ސޫފާސޫފި ހުއިހައްޕާ މީހުނާއިއެވެ. އެމީހުންކުރެ ޚަބަރު އެއްސެވީމާ އެމީހުން ބުނެފޫއެވެ. މީސްތަކުން ވީ ފަރުބަދަތަކުގެ މަތީގައެވެ. މިމޫސުމަކު އެމީހުން މިތާކު ނުތިބޭ ހުއްޓެވެ. ދެން އެކަލޭގެފާނު މިތަކެތި ޣަނީމާ ކުރައްވައިގެން މަދީނާއަށް އެނބުރި ވަޑައިގަންނަވަނިކޮށް، އެމީހުންނަށް ޚަބަރު ލިބިގެން އައިސް ހަމަލަދީ ހަނގުރާމަ ފަށައިފޫއެވެ. އެމީހުންގެ ގިނަކަމާއި އިސްލާމުންގެ މީސްކޮޅު މަދުކަމުން އެމީހުން ގަދަވެ، އެމީހުންގެ ސޫފާސޫފިތައް ފިރުކައިގެންފޫއެވެ. އިސްލާމުންގެ ގިނަ ބޭކަލުން ޝަހީދު ވެއްޖެއެވެ. ބަޝީރުގެފާނު ވެސް ވަރަށް ބޮޑުކޮށް ޒަޚަމްވެ، ހަނގުރާމައިގެ މައިދާނަށް ވެއްޓިވަޑައިގެން ހޭފުޅު ނެތި އޮންނަވަނިކޮށް، އެބައިމީހުން ގޮސް އިރުއޮއްސި އަނދިރިވެ ފިނިޖެހުމަށް ފަހުން މަޑުމަޑުން ދެވެމުން ކަހަލަ ގޮތަކަށް ފަދަކަށް ވަޑައިގެން ޔަހޫދީއެއްގެ ގޭގައި އޮންނަވާ ބޭސްކުރައްވާ ފަސޭހަފުޅުވެގެން މަދީނާއަށް ވަޑައިގެންފިއެވެ. އެކަލޭގެފާނު ވަޑައިގެންއިރު މި ޚަބަރާއިގެން ޢުޤްބަތު ބުނު ޒައިދުގެފާނު މަދީނާއަށް ވަޑައިގެން މި ޚަބަރުތައް އިތުރު ރަސޫލުއްލާހިގެފާނަށް ދެއްވައިފިއެވެ. ސަރިއްޔަތު ޣާލިބު ބުނު ޢަބްދިއްލާހި އައްލައިޘީ ރަޟިޔަﷲ ޢަންހު. ނަޖްދުކަރައިގެ ކައިރީގައި އޮންނަ މައިފަޢަތޭ ކިޔޭ ތަނެއްގެ މީހުނާއި ހަނގުރާމަޔަށް 230 ޞަޙާބީންގެ މައްޗަށް ޣާލިބު ބުނު ޢަބްދިއްލާހިގެފާނު ވެރިކުރައްވާފައި ފޮނުއްވީ މިއަހަރުގެ ރަމަޟާން މަހުގެ ތެރޭގައެވެ. މިބޭކަލުން އެމީހުން ތިބޭތަނަށް ވަޑައިގެން ހަނގުރާމަ ކުރައްވާ، އެމީހުން ބަލިވެ ފިލާން ދުވެ ދިޔުމަށްފަހު އެމީހުންގެ ބަކަރިތަކާއި ޖަމަލުތައް ޣަނީމާ ކުރައްވައިގެން މަދީނާއަށް ވަޑައިގެންފޫއެވެ. މި ހަނގުރާމައިގެ ތެރޭގައި އުސާމަތު ބުނު ޒައިދުގެފާނު ކާފަރަކު ފަހަމަށް ވަޑައިގެން ދެން ހަމަ ޤަތުލު ކުރައްވާފާނެކަން ޔަޤީންވުމުން، لا إله إلا الله محمد رسول الله السلام عليكم މިފަދައިން ގޮވައިފިއެވެ. އެކަލޭގެ މި ބަހަށް ބެއްލެވުމެއް ނެތި ޤަތުލު ކުރައްވައިފިއެވެ. ދެން އެބޭކަލުން މަދީނާއަށް ވަޑައިގަތުމުން ރަސޫލުއްލާހިގެފާނު އެކަމާ ހިތްޕުޅާ ނުވެ އެ ވާހަކަފުޅު ދައްކަވައިފިއެވެ. އުސާމަތު ދެންނެވިއޭ އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ. އެކަލޭގެ އެހެން އެކީ ހަމައެކަނި ޤަތުލުން ސަލާމަތްވުމަށެވެ. ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ ކަލޭގެފާނު އޭނާގެ ހިތްފަޅައިގެން ބެލީ ހެއްޔެވެ؟ ދެން އެމީހާގެ އަހުލުވެރިންނަށް މަރުގެ ދިޔަ ދެއްވާ އުސާމަތުގެފާނު އަޅަކު މިނިވަން ކުރައްވާން އަމުރު ކުރައްވައިފިއެވެ. އުސާމަތުގެފާނު ވިދާޅުވިއޭ ތިމަން ކަލޭގެފާނު ހިތަށް އަރައޭ އެކަންތަކަށް ފަހުގައި އިސްލާމް ވެވުނު ކަމުގައި ވީ ނަމަ ހެޔޮތާއޭ. މިކަންތަކުގެ ވާހަކައިގައި މިލިޔާ އާޔަތް ބާވާލައްވައިފިއެވެ. يا أيها الذين آمنوا إذا ضربتم في سبيل الله فتبينوا ولا تقولوا لمن ألقى إليكم السلام لست مؤمنا تبتغون عرض الحياة الدنيا إلى آخر الآية. ސަރިއްޔަތު ބަޝީރު ބުނު ސަޢުދު ރަޟިޔަﷲ ޢަންހު. ހިޖްރައިން ހަތްވަނަ އަހަރު ޝައްވާލު މަހުގެ ތެރޭގައި 300 ޞަޙާބީންގެ މައްޗަށް ބަޝީރު ބުނު ސަޢުދު ވެރިކުރައްވާފައި ހަނގުރާމަޔަކަށް ފޮނުއްވިއެވެ. މި ފޮނުއްވީ ޢުޔައިނަތު ބުނު ޙިޞްނިލް ފިޒާރީ މީނާ ޔުމްނު ވަޖްބާރޭ ކިޔާ ތަނެއްގައި އެތައް ބަޔަކު އެއްކޮށްގެން މަދީނާޔާއި ހަނގުރާމަޔަށް ތައްޔާރުކޮށް އުޅޭ ޚަބަރު އިތުރު ރަސޫލުއްލާހިގެފާނަށް އިވިވަޑައިގަނެގެން އެމީހުނާއި ދިމާ ކުރެވުމަށެވެ. ފަހެ އެކަލޭގެފާނު މި ލަސްކަރާއިގެން އެމީހުން އުޅޭ ތަންގަނޑަށް ވަޑައިގެން އިރު، އެމީހުންނަށް މި ޚަބަރު އިވިގެން ފިލާ ރައްކާވެއްޖެއެވެ. ދެން އެ ތަންގަނޑުގައިވާ އެމީހުންގެ ސޫފާސޫފިތައް ޣަނީމާ ކުރައްވައިގެން ވަޑައިގަންނަވަނިކޮށް، އެ ޢުޔައިނަތު ބުނު ޙިޞްނު އެއްކޮށްގެން އުޅޭ މީހުނާއި ދިމާވެއްޖެއެވެ. މިބައި މީހުނާއި ހަމަލަ ދެއްވުމުން އެމީހުން ވެސް ކުޑަކޮށް ހަމަލަ ދީފައި އަނެއްކާ ފިލާން ދުއްވައިގެންފޫއެވެ. އެމީހުންގެ ތެރެއިން ހައްޔަރު ކުރެއްވުނީ ދެމީހެކެވެ. އެ ދެމީހުނާއި އެ ޣަނީމާޔާއިގެން މަދީނާއަށް ވަޑައިގެންފިއެވެ. މި ގެނެވުނު ދެމީހުން އިސްލާމް ވެއްޖެއެވެ. ޢުމްރަތުލް ޤަޟާ. މި އަހަރުގެ ޛުލްޤަޢިދާ މަހުގެ އެއްދުވަހުގައި ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޢުމްރާޔަށް ވަޑައިގަތުމަށް ނިކުމެވަޑައިގެންފިއެވެ. ޙުދައިބިއްޔާޔަށް ދިޔަ އެންމެހާ އިސްލާމުން މި ޢުމްރާޔަށް ދިޔުމަށާއި އެފަހަރު ދިޔަ މީހުންކުރެ ހަމަ އެކަކުވެސް ފަސްވެ ނުހުރުމަށް އަމުރު ކުރައްވާފައިވެއެވެ. އަދި އެފަހަރު ނުދާ އެތައް ބަޔަކުވެސް އެކަލޭގެފާނުގެ އަރިހުގައި ނުކުތޫއެވެ. މި ދަތުރުގައި އަންހެނުންނާއި ޅަކުދީން ނުލާ ބޮޑެތި ފިރިހެނުންގެ 2000 މީހުން ދިޔަކަމުގައި ވިއެވެ. މަދީނާގެ މައްޗަށް ވެރިކުރެއްވީ އަބޫ ރުހުމް ކުލްސޫމް ބުނުލް ޙުސައިނިލް ޣިފާރީ މިކަލޭގެފާނެވެ. މައްކާގައި ކަތިލައްވާން ހަދުޔު ކަމުގައި 60 އޮށް ގެންދެވިއެވެ. ހަނގުރާމައިގެ ހަތިޔާރުތަކާއި ދަހަނާތަކާއި ލޮންސިތައްވެސް ގެންދެވިއެވެ. އަހުގެ ތެރެއިން 100 ގެންދެވިއެވެ. މިގޮތަށް ކަންތައް ކުރެއްވީ ޤުރައިޝު ވަންހައިގެ މީހުން ޣަދަރުވެރިވެ، ޞުލްޙަނާމާޔާއި ޚިލާފުވެއްޖެ ނަމަ ރައްކާތެރިވެވަޑައިގަތުމަށެވެ. ޛުލްޙުލައިފާޔާ ހަމަޔަށް ވަޑައިގެންފައި އަސްވާރުން ކުރިއަށް ނެރުއްވައިފިއެވެ. އެމީހުންގެ މައްޗަށް ވެރިޔަކުކަމުގައި ލެއްވީ މުޙައްމަދު ބުނު މަސްލަމަތުގެފާނެވެ. އޭގެ ފަހަތުން ހަތިޔާރު ހިފި ލަސްކަރެއް ނެރުއްވައިފިއެވެ. މި ލަސްކަރުގެ ވެރިޔަކަށް ލެއްވީ ބަޝީރު ބުނު ސަޢުދުގެފާނެވެ. ދެން ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު މިތަނުން އިޙްރާމް ބަންނަވާ، ފަރްޢުގެ މަގުން ވަޑައިގަންނަވަމުން ތަލްބިޔާ ވިދާޅުވާން ފައްޓަވައިފިއެވެ. ދެން އިސްލާމުންގެ އެންމެންމެ ތަލްބިޔާ ކިޔުއްވާން ފައްޓަވައިފޫއެވެ. ދެން މުޙައްމަދު ބުނު މަސްލަމަތުގެފާނު އަސްވާރުންނާއިގެން ވަޑައިގެން މައްރު ޒަހްރާނަށް ނުކުމެވަޑައިގެންފިއެވެ. މިތަނުން ޤުރައިޝު ވަންހައިގެ ބަޔަކާއި ބައްދަލުވެގެން އެމީހުން އަހައިފޫއޭ ތިޔަބައިމީހުން ތިޔަގޮތަށް އަސްތަކާއި ހަތިޔާރާއިގެން އަންނަނީ ކޮންކަމަކާ ހެއްޔެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ މާތްރަސްކަލާނގެ ރުއްސެވިއްޔާ މިރޭގެ ފަތިހުގައި އިތުރު ރަސޫލުއްލާހިގެފާނު މި މަންޒިލަށް ވަޑައިގެންފާނެއެވެ. މިހެން ވެގެންނެވެ. މިބައިމީހުން އަވަސްއަވަހަށް މައްކާޔަށް ގޮސް، ޤުރައިޝު ވަންހައިގެ މީހުންނަށް މިޚަބަރު ދީފޫއެވެ. މައްކާގެ މީހުން ވަރަށް ބޮޑަށް ސިހި ބިރުގެންޖެއެވެ. އެމީހުން ބުނެއުޅޭން ފަށައިފިއޭ، އަހަރުމެން ޞުލްޙަނާމާޔާއި ޚިލާފު ކަމެއް ކުރީއެއް ނޫނިއްޔާއޭ، އެހެންވީއިރު އެގޮތަށް ހަތިޔާރުތަކާއި އަސްތަކާއިގެން ވަޑައިގަންނަވަނީ އަނެއްކާ ކިއެއްވެގެން ބާވައެވެ؟ އެގޮތަށް ލަސްކަރު ގޮވައިގެން ހަނގުރާމަ ކުރައްވާންވީ ކޮންކަމަކާ ހެއްޔެވެ؟ މި ވާހަކަޔާގެން މުކްރިޒް ބުނު ޙަފްޞު މައްކާގެ ބޮޑުންކުރި ޖަމާޢަތެއްގެ މީހުނާގެން ނުކުމެ އިތުރު ރަސޫލުގެފާނާއި ބައްދަލުކޮށްފިއެވެ. އޭރު އެކަލޭގެފާނު ހުންނެވީ ބަޠުނު ޔާޖުޖޭ ކިޔޭ މަންޒިލެއްގައެވެ. އެ މީހުން އައިސް ދެންނެވިއޭ ކަލޭގެފާނީ ތުއްޕުޅު އިރުވެސް އަދި ބޮޑުފުޅުވީ ފަހުންވެސް ޣަދަރެއް ކުރައްވާ ބޭކަލަކީމުއެއް ނޫނެވެ. އެހެންވީއިރު ހަނގުރާމައިގެ ހަތިޔާރުތަކާއި ލަސްކަރާއިގެން ކަލޭގެފާނުގެ ޤައުމުގެ މީހުނާ ދިމާޔަށް ތިޔަ ވަޑައިގަންނަވަނީ ކޮންކަމަކާތޯއެވެ؟ ކަލޭގެފާނު ލިޔުއްވި ޞުލްޙަނާމާގާ ވަނީ ދަތުރުވެރިން އާދައިގާ ގެންގުޅޭ ހަތިޔާރުގެ އިތުރު ހަތިޔާރަކާއިގެން މައްކާއަށް އަރާވަޑައި ނުގަތުމަށް ނޫންތޯއެވެ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ ތިމަން ކަލޭގެފާނު އެގޮތާއި ޚިލާފަކަށް މައްކާއަށް އަރާވަޑައެއް ނުގަންނަވާ ހުށީމެވެ. މުކްރިޒް ދެންނެވިއޭ ކަލޭގެފާނަކީ ހެޔޮފުޅުކަމާ ވަފާތެރިކަމަށް މަޝްހޫރު ވެގެންވާ ބޭކަލަކީމުއެވެ. ދެން މީނާ މައްކާއަށް ގޮސް އަންގައިފިއޭ މުޙައްމަދުގެފާނު ހުންނެވީ ޞުލްޙަނާމާގެ ޝަރްޠު މަތީގައެވެ. ދެން ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުގެފާނު މައްރުއް ޒަހްރާނަށް ފައިބާ ވަޑައިގެންފާ ހަނގުރާމައިގެ ހަތިޔާރުތަކާއިގެން އެއްބަޔަކު ބަޠުނު ޔާޖުޖަށް ފޮނުއްވައިފިއެވެ. އެތަނަކީ މައްކާޔާ 6 މީލުގެ ދުރުމިނުގާވާ ތަނެކެވެ. އެ ފޮނުއްވި މީހުންގެ މައްޗަށް ރައްކާތެރިވުމަށް 200 މީހުންގެ މައްޗަށް އައުސް ބުނު ޚަވްލިއްޔިލް އަންޞާރީ މިކަލޭގެފާނު ވެރިކުރައްވާފާ ފޮނުއްވައިފިއެވެ. ދެންފަހެ ޤުރައިޝް ވަންހައިގެ މީހުން މައްކާ ހުސްކޮށްފާ ފަރުބަދަތަކުގެ މައްޗަށް ނުކުމެއްޖައުއެވެ. އެ މީހުންނަކަށް އިތުރު ރަސޫލުގެފާނާއި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ގެފުޅުގާ ޠަވާފު ކުރައްވާ އުޅުއްވާތަން ބަލާން ތިބުމެއް ފަސޭހައެއް ނުވިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އެކަލޭގެފާނު ހަދުއްތައް ކުރިއަށް ނެރުއްވާ ޤަޞްވާއޭ ކިޔޭ އޮށުގެ މައްޗަށް ސަވާރުވެ ވަޑައިގެން ނުކުމެވަޑައިގެންފިއެވެ. އިސްލާމުން ކަނިވަޅައިގެން އިތުރު އެކަލޭގެފާނުގެ ވަށައިގެން ތަލްބިޔާ ކިޔަމުން ގެންދެއެވެ. އެކަލޭގެފާނު މައްކާޔަށް އަރާވަޑައިގަތީ ސަނިއްޔަތުލް ޙަޖޫނޭ ކިޔޭ ފަރާތުންނެވެ. އިތުރު އެކަލޭގެފާނުގެ އޮށުގެ ލަގަން ހިއްޕަވައިގެން ވަޑައިގަންނަވަނީ ޢަބްދުﷲ ބުނު ރަވާޙަތުގެފާނެވެ. މިކަލޭގެފާނުގެ އެހެރަ ރީތި ހަރު އަޑުފުޅުން އިސްލާމްދީނަށާއި ރަސޫލުﷲގެފާނުގެ މައްޗަށް ވަރަށް ފުރިހަމަކޮށް މަދަޙަ ކިޔުއްވަމުން ފުރިހަމަ ޅެމެއް ވިދާޅުވަމުން ވަޑައިގަނެއެވެ. އިސްލާމުންގެ އުފަލުގެ ކޮޅެއް ނެތެވެ. މިފަދަ ވަގުތުގާ ސައްޔިދުނާ ޢުމަރުގެފާނު ވަޑައިގަންނަވަމުން ޢަބްދުﷲ ބުނު ރަވާޙަތުގެފާނާ ދިމާޔަށް ވިދާޅުވިއޭ، އޭ ޢަބްދުﷲއޭ! މާތްރަސްކަލާނގެ ރަސޫލާގެ ކުރިމަތިފުޅުގާ އެކަލާނގެ ޙަރަމްފުޅުގާވެސް ކަލޭގެފާނު ދަނީ ޅެންކިޔަމުން ލަވަ ހަދަމުންތާއޭ. މިހެން ވިދާޅުވީމާ އިތުރު ރަސޫލުގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އޭ ޢުމަރުގެފާނުއޭ! އެ ކިޔާ ތަކެތީން ކާފަރުންގެ ހިތަށް ތޫނު ދުނިތަކަކަށްވުރެވެސް އަސަރު ކުރުން ބޮޑުވާނެއެވެ. ދެން ރަސޫލުގެފާނު ޢަބްދުﷲ ބުނު ރަވާޙަތުގެފާނަށް ޙަދީޘް ކުރެއްވިއޭ، އަދި މިހެން ވެސް ކިޔާށެވެ. لا إله إلا الله وحده لا شريك له، صدق وعده، ونصر عبده، وأعز جنده، وهزم الأحزاب وحده. ދެން ޢަބްދުﷲ ބުނު ރަވާޙަތުގެފާނު މިހެން ވިދާޅުވާން ފައްޓެވުމުން އެންމެހާ އިސްލާމުން އަޑުހަރުކޮށް މިހެން ކިޔަން ފަށައިގެންފޫއެވެ. މައްކާގެ ކަންކޮޅުތަކަށް މިއަޑު އަރާ އަރައިގެން ދެއެވެ. މިފަދަ ޢިއްޒަތާ އެކުގާ އިތުރު އެކަލޭގެފާނު ވަޑައިގެން ގެފުޅުގާ ޠަވާފު ކުރެއްވިއެވެ. ދެން ޞަފާ މަރުވާގާ ހިންގަވާފާ، މަރުވާގެ ކައިރީގާ ހަދުއްތައް ކަތިލައްވާ އިޙްރާމް ކަނޑުއްވާ އިސްތަށިފުޅު ތުރުކުރައްވައިފިއެވެ. މިކަންތައްތައް ކުރެއްވިއިރު މައްކާގެ މުޝްރިކުންގެ ގިނަ މީހުން ތިބީ ގައިޤަޢާން ފަރުބަދަ މައްޗަށް އަރާ އިސްލާމްތަކުން އުޅޭ ގޮތްތައް ދެކެ ކުޅިބަލާށެވެ. އެތާނގާ ތިބެގެން ކިޔަތޭ، އަޖާބުވޭ، މިރަށުގާ މީހުން ވާހަކަ ދައްކަތޭ، މަދީނާޔަށް ދިޔަ މީހުން ތިބެނީ ހުން އައިސް އައިސް ބަލިވެފައޭ. އެހެރީވެސް ހަމަ ރޯ ބުހުތާން ދޮގުތާއޭ. ނިކަން ދެކޭށޭ އުޅޭ ހަލުވިކަމާއި ވަރުގަދަކަން ހީވަނީ ގެފުޅު ވަށައިގެން ފުއްލާތަކެއް ފުމޭހެންނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުގެފާނު ޢުމްރާގެ ކަންތަކުން އަވަދިވެވަޑައިގެންނެވުމަށްފަހުގާ، އިތުރު އެކަލޭގެފާނުގެ އަރިހުގާ އައިސް ޢުމްރާގެ ކަންތަކުން ނިމުނު މީހުންކުރެ 200 މީހުން ބަޠުނު ޔާޖުޖަށް ފޮނުއްވާފާ، އެތާނގާ ތިބި މީހުންގެ ޢުމްރާގެ ކަންތައް ނިންމުމަށް އަންނާން އަންގަވައިފިއެވެ. ދެން މި އެންމެން އައިސް އެ މީހުންގެ ޢުމްރާގެ ކަންތައް ފުރިހަމަކޮށްފުއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުގެފާނު މައްކާގާ ހުންނެވީ ފުރިހަމަ ތިން ދުވަހަށެވެ. މި ދުވަސް ހަމަވީ ހަތަރުވަނަ ދުވަހުގެ މެންދުރަށެވެ. މި ވަގުތު ހަމަ ހަމަވުމުން މައްކާގެ ބޮޑުންކުރި ޖަމާޢަތެއްގެ ބަޔަކު އައިސް، ކަލޭގެފާނު މިތާނގާ ހުންނެވުމުގެ މުއްދަތް ހަމަވެއްޖެ ނޫންތޯއޭ ދަންނަވައިފިއެވެ. ދެން އެކަލޭގެފާނު މައްކާއިން ފައިބާވަޑައިގެން އަޞްޙާބު ބޭކަލުންނާއިގެން މަދީނާއަށް ދަތުރުފުޅު ކުރައްވައިފިއެވެ. މި ދަތުރުފުޅުގާ ޙަމްޒަތުގެފާނުގެ ދަރިކަނބަލުން މައްކާގާ އިންނަވަނިކޮށް މަދީނާއަށް ގެންދެވިއެވެ. މައިމޫނަތުގެފާނާއި ކައިވެނިފުޅު ބައްލަވައިގަތުން. މައިމޫނަތުގެފާނަކީ ޙަމްޒަތުގެފާނުގެ އަނބިކަނބަލުންނެވެ. މިކަމަނާ އިންނެވީ މައްކާގައެވެ. މި ދަތުރުފުޅުގާ ވަޑައިގެން މައްކާގާ ހުންނަވާ އެކަމަނާޔާއި ކައިވެނި ބައްލަވައިގެން މަދީނާއަށް ގެންދަވައިފިއެވެ. މި މައިމޫނަތުގެފާނަކީ ހިލާލު ވަންހައި ޙާރިސުގެ ދަރިކަނބަލެކެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު އެންމެ ފަހުން ކައިވެނި ބެއްލެވި ބޭކަނބަލަކީ މިކަމަނާއެވެ. މިހާތަނަށް މި ސީރަތުއް ނަބަވިއްޔާގެ ތިންވަނަ ބައިގެ ފުރަތަމަ ޖިލްދު ނިމުނީއެވެ. والحمد لله أولا وآخرا. މިއާ ޖެހުނު ބައި ފެށިފާ އޮންނަ ހުރީ ހިޖްރައިން އަށްވަނަ އަހަރުގެ ވާހަކައިންނެވެ. وصلى الله على سيدنا محمد وآله وصحبه وسلم. ދިވެހިރާއްޖޭގެ އަޑުން މިގެނެސްދިނީ ކީރިތި ރަސޫލާގެ ސިޔަރަތު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ހިޖްރައިން އަށްވަނަ އަހަރު. ޚާލިދު ބުނުލް ވަލީދުގެފާނާއި، ޢަމްރު ބުނުލް ޢާޞުގެފާނާއި، ޢުޘްމާނު ބުނު ޠަލްޙަތުގެފާނާއި މި ތިން ބޭކަލުން އިސްލާމްވެވަޑައިގަތުން. ޚާލިދު ބުނުލް ވަލީދުގެފާނު އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގަތް ގޮތުގެ ވާހަކަ މިފަދައިން ރިވާކުރައްވަތެވެ. އަހުރެންނާއި މެދުގާ މާތްރަސްކަލާނގެ ތެދުމަގު ދެއްކެވުމަށް އިރާދަކުރެއްވި ހިނދުގާ، އަހުރެންގެ ހިތަށް އިސްލާމްދީނުގެ ނޫރު އައިސް ވަދެއްޖެއެވެ. އަހުރެންގެ ހިތުގާ ހިނގާން ފަށައިފިއޭ އަހުރެން މުޙައްމަދުގެފާނާއި ދެކޮޅަށް މި ހަނގުރާމަތައް ކުރާއިރު، ހަމަ ކޮންމެ ހަނގުރާމަޔަކުން އެނބުރި އަންނަނީ ކޮންމެވެސް ދެރައެއް ލިބިގެންނެވެ. އަދި އަހުރެމެންނަށް މި އުޅެވެނީ އެއްވެސް ގޮތަކަށް ނޫންކަމުގާ ހިތަށް އަރާން ވެސް އެބަ ޖެހެއެވެ. އެކަލޭގެފާނުގެ ކަންތައް ހައްތާވެސް ދަނީ ދުވަހެއް ދުވަހަކަށްވުރެ ކުރިއަރަމުންނެވެ. މި ޒާތުގެ ފިކުރުތައް ބޮޑުވެފާ ހުއްޓާ، އެކަލޭގެފާނު ޢުމްރަތުލް ޤަޟާއަށް ވަޑައިގަތުމުން އަހުރެން މައްކާއިން ފައިބާ ފިލައްޖައީމެވެ. އޭރު އަހުރެންގެ އަޚު ވަލީދު ބުނުލް ވަލީދު އުޅެނީ އިސްލާމްވެގެން އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައެވެ. އޭނާ އެކަލޭގެފާނުގެ އަރިހުގާ މައްކާއަށް އައިސް އުޅުނުއިރު، އޭނާ އަހުރެން ހޯދާން އުޅެ ނުފެނުނީމާ ސިޓީއެއް ލިޔެފާ ގޭގާ ބާއްވާފާ ހިނގާއްޖެއެވެ. އެކަލޭގެފާނު މައްކާއިން ނުކުމެވަޑައިގަތީމާ އަހުރެން މައްކާއަށް އައިސް ވަލީދުގެ ސިޓީ ބެލިއިރު، އެ ސިޓީގާ ބިސްމިއަށްފަހު ލިޔެފާ ވެޔޭ، ތިމަން ދެކޭ އެންމެ ބޮޑު އަޖާއިބު ކަމަކީ ބޭބެއަށް އިސްލާމްދީނުގާ ހުރި މޮޅުކަން ނޭނގުނު ކަމެވެ. ބޭބެގެ ބުއްދިއަކީ ހަމަ ބޭބެގެ ބުއްދިއެވެ. އެފަދަ ބުއްދިއެއް ހުރި ހަމަ އެކަކަށްވެސް މި ދީނުގާ ހުރި މާތްކަން ވަންހަނާވެގެންނެއް ނުވާނެންޏާއޭ. އިތުރު ރަސޫލުއްލާހިގެފާނު ބޭބެގެ ވާހަކަ އެއްސެވިއަތީ އަހުރެން ބޭބެ ހޯދާން ވަރަށް އުޅުނީމެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ ކަލޭގެ ބޭބެއަކީ ހެޔޮނުބައި ވަކި ނުވާހާ މޮޔައެއް ނޫނެވެ. އޭނާގެ އެހެރަ ކުޅަދާނަކަމާއި މޮޅުކަން މި މާތް އިސްލާމްދީނަށް ނަޞްރު ދިނުމުގާ ހޭދަކުރާނޭ ނަމަ، އޭނާޔަށް ކިހާ ރަނގަޅުވީސް ހެއްޔެވެ؟ ބޭބޭވޭ، ވެއަތުވި ދެތަން ޢުމުރުން ދެން އޮތް ތަނެއްގާ ލިބިގަނެވޭތޯ ބެލުން ހާދަހާވާ ރަނގަޅޭ. އަލިފް ހާ. މި ސިޓީ ކިޔާފާ އިސްލާމްވުމަށާއި ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ދިޔުމުގެ ހިތް މާ ގަދަވެއްޖެއެވެ. މި ފިކުރުގާ އޮއްވާ އެރޭ ނިދިފާ، ހުވަފެނުން ފެނުނީ ވަރަށް ދަތި ޖަންގައްޔަކުގެ ތެރޭގާ ހުރެފާ އަލި ހަވާސާ ތަނަކަށް ނުކުމެވުނަތީއެވެ. ދެން އަދި ވަކިން އެ ފިކުރު ބޮޑުވެގެން ހުއްޓާ ޞަފްވާން ބުނު އުމައްޔަތާއި ބައްދަލުވެގެން ބުނެފީމޭ އޭ އަބޫ ވަހްބާއެވެ. މިހާރު މުޙައްމަދުގެފާނުގެ ކަންތައް ކުރިއަރަމުން ގޮސް ޢަރަބީންނާއި ޢަޖަމީންގެ މައްޗަށް އެހެރަގެން މަތިވެރި ވަނީ ނޫންހެއްޔެވެ؟ އެހެންވީއިރު ދެން އަހަރެމެންވެސް އެކަލޭގެފާނަށް ތަބަޢަވީ ކަމަކު ލަދެއް ނެތެވެ. އެކަލޭގެފާނުގެ މާތްކަމީ އަހުރެމެންގެވެސް މާތްކަން ނޫންހެއްޔެވެ؟ އޭނާ ބުނެފިއޭ އެކަލޭގެފާނާއި ތަބަޢަ ނުވެ، އަހުރެން އެކަނި ހުންނާން ޖެހުނަސް އަހުރެންނަކު ތަބަޢައެއް ނުވާ ހުރީމެވެ. ޚާލިދުގެފާނު ވިދާޅުވެޔޭ، އަހުރެންގެ ހިތަށް އެރިއޭ މީނާޔަށް ވާނީވެސް ހަމަ މިހެންނެވެ. މީނާގެ ބަފަޔާއި ބޭބެ ވަނީ ބަދުރު ހަނގުރާމާގާ ޤަތުލުވެފާ ވިއްޔާއޭ. ދެން އަހުރެން ބުނެފީމޭ އެކަމަކު މިހާރު އެންމެންނަށްވެސް ވަމުންދާ ގޮތެއްގެ ވާހަކަ މަވެސް ބުނެލީއެވެ. ދެން އަނެއްކާ އަބޫ ޖަހުލްގެ ޢިކްރިމަތާއި ބައްދަލުވެގެން ހަމަ މިމޭރުމަށް ވާހަކަ ދައްކައިފީމެވެ. މީނާ ބުނީވެސް ހަމަ ޞަފްވާނު ބުނި ގޮތަށެވެ. މީނާޔާއި ވަކިވީތަނާ ޢުޘްމާނު ބުނު ޠަލްޙަތަލް ޙުޖުބީއާއި ބައްދަލުވެގެން ހިތަށް އެރިއޭ މީނާގެ ފިކުރަކީ ކޮބައިބާވައެވެ. ހިތަށް އަރާފާމޭ، އުޙުދު ހަނގުރާމާގާ މީނާގެ ހަތަރު ބޭބޭން ޤަތުލުވީ ހަނދާން ވެފާ ހީވެއްޖެއޭ މީނާޔަކާވެސް މި ވާހަކަ ދައްކާނެ ބޭނުމެއް ނެތޭ. އަނެއްކާ ހީވެއްޖެއޭ ނާނާ އެނގޭނީ ދައްކާލީމާ ތާއޭ. މިހެން ހީކޮށް މީނާޔާ ވާހަކަ ދައްކާލިއިރު މީނާ ހުންނެވިކަމުގާ ވަނީ އަހުރެންނަށްވުރެވެސް އެމަގުން ކުރިއަށް ނުކުމެވިފާ ކަމުގާ ވެއްޖެއެވެ. އޭނާ ވިދާޅުވިއޭ އަހުރެން މިއުޅެނީ އިސްލާމްވާ މަދީނާޔަށް ދާށެވެ. ދެބޭން އެކުގާ ނުކުންނަމާ އަންނާށެވެ. ތެދުމަގު ފެނުނީމާ އެ މަގުން ނުހިނގާ ތިބޭނީ މޮޔައިންނެވެ. އަހުރެންނަށް މައްކާއިން ކަލޭގެފާނަށްވުރެ ކުރީން ނުކުމެވިއްޖެ ކަމުގާ ވެއްޖިއްޔާ، ކަލޭގެފާނުގެ އިންތިޒާރީގާ އެވެނި ތަނެއްގާ ހުންނަ ހުށީމެވެ. ކަލޭގެފާނަށް ކުރީން ނުކުމެވިއްޖެ ނަމަވެސް، އަހުރެން އަންނާންދެން އެތާނގާ ހުންނަވާށެވެ. ދަތުރު ކުރާނީ ދެވެރިން އެކުއެވެ. ދެން އެރޭގެ ފަޖުރުދީ އިރު އެއްކަލަ ވަޢުދުކުޅަ ތަނުން ދެމީހުން ބައްދަލުވެގެން ދަތުރުކުރާން ފަށައިފީމުއެވެ. ޙައްދާއެވެ ކިޔާ ހިސާބަށް ދިޔަތަނާ އެތަނުން ޢަމްރު ބުނުލް ޢާޞުގެފާނާއި ބައްދަލުވެއްޖެއެވެ. އަހުރެން ސަލާމް ގޮވާލާފާ ބުނެފީމޭ އޭ ރަޙްމަތްތެރިޔާއޭ ތިޔަ ދަތުރު ކުރައްވަނީ ކޮންތާކަށްތޯއެވެ؟ އޭނާ ވިދާޅުވިއޭ ތެދުމަގު އަލިވެ ފެނުނީމާ އެ މަގުގާ ނުހިފަހައްޓާ އެ ފެނުނު ތެދުމަގުން ނުހިނގާ ތިބޭންވީ ކިހާ ދުވަހެއް ވާންދެން ހެއްޔޭ؟ އަހުރެން މި ދަނީ އިސްލާމްދީނަށް ވަނުމަށް މުޙައްމަދުގެފާނުގެ އަރިހަށެވެ. ދެން އަހަރެމެން ތިން މީހުން އެކުގާ ދަތުރުކޮށްފާ މަދީނާޔަށް ދިޔައީއެވެ. ޢަމްރު ބުނުލް ޢާޞު އިސްލާމްވެވަޑައިގަތް ގޮތުގެ ވާހަކަ އެކަލޭގެފާނު މިފަދައިން ދައްކަވަތެވެ. އެކަލޭގެފާނު ވިދާޅުވޭ، ޚަންދަޤު ހަނގުރާމައިން އަވަދިވެގެން އަހުރެމެން މައްކާޔަށް އައިއިރު، އަހުރެންގެ ހިތުން ވެސް ދެން އަހަރެމެންނަކަށް މުޙައްމަދުގެފާނަކާއި ދިމާކޮށްގެން ކުރި އެރޭކަށެއް ނެތެވެ. ދެން އަހުރެން މައްކާޔަށް އައިސްފާ އަހުރެންނާއި އެއްބަސްވާ އެއްކުވާ އުޅޭ މީހުންގެ ގާތުގާ ބުނެފީމޭ މިހާރު ދެން މުޙައްމަދުގެފާނުގެ ކަންތައް ކުރިއަރަމުން އެހެރަ ދަނީ މާ ވަރަކަށެވެ. އެކަލޭގެފާނު ގިނަ ދުވަހެއް ވެސް ނުކުރައްވާ މި މައްކާވެސް އަތްޕުޅު ދަށުގާ ލައްވާފާނޭ ކަމީ ނުއެނގޭ ކަމެއް ނޫނެވެ. އެހެންވީއިރު އަހުރެންނަށް ފެންނަނީ އެތަން ނުދެކެ އަހުރެމެން ޙަބުޝްކަރަޔަށް ގޮސް ނަޖާޝީގެ ހިޔާ ދަށުގާ ތިބުމެވެ. މުޙައްމަދުގެފާނު ގަދަވެވަޑައިގެން މި ކަރަ މިލްކު ކުރައްވައިފި ނަމަ، އަހަރެމެން އެކަލޭގެފާނުގެ އަތްޕުޅު ދަށުގާ ތިބުމަށްވުރެ އެ ނަޖާޝީގެ އަތްޕުޅު ދަށުގާ ތިބުން ވެސް ހިތަށް މާ ފަސޭހައެވެ. އެކަލޭގެފާނު ބަލިވެވަޑައިގެން އެކަލޭގެފާނު އެކަންތައް ނިމިއްޖިއްޔާ އަންނާން ހިތަށް އެރި އިރަކުން އައުދެވިދާނެތާއޭ. މިގޮތް މައްޗަށް އެއްބަސްވެ ޤަޞްދުކޮށްގެން ނަޖާޝީއަށް ގެންދިޔުމަށް ވަރަށް ގިނަ ވެދުންތައް ތައްޔާރުކޮށްގެން ޙަބަޝްކަރަޔަށް ދަތުރުކޮށްފީމުއެވެ. އަހަރެމެން މައްކާގާ ފާޅުކުޅަ ގޮތަކީ ނަޖާޝީގެ އަރިހުގާ ތިބޭ އިސްލާމުން ދެއްވާތޯ ދަނީ ކަމުގައެވެ. ދެން މިގޮސް ނަޖާޝީގެ ރަށުގާ އުޅޭތާ ދުވަސްކޮޅަކުން އެ ރަށުން ޢަމްރު ބުނު އުމައްޔަތަ ޟަމްރީ ފެނިއްޖެއެވެ. އެއީ އިތުރު ކަލޭގެފާނުގެ ފަތްކޮޅަކާއިގެން ނަޖާޝީގެ އަރިހަށް އައިސްގެން އުޅެނީ ކަން ވެސް އެނގިއްޖެއެވެ. އޭރު ނަޖާޝީއާއި އަހުރެން ވެސް ވަނީ ވަރަށް ޚަވާއްޞަވެގެންނެވެ. އެހެންކަމުން ނަޖާޝީގެ އަރިހަށް ގޮސް ދެންނެވިއްޖެއޭ މަނިކުފާނު އެ އިސްލާމުންތައް ނުދެއްވިތާނގާ މިހާރު އައިސްގެން އެއުޅޭ ޢަމްރު ބުނު އުމައްޔަތު ދެއްވާނޭ ނަމަވެސް ކިހާ ރަނގަޅުތޯއެވެ. މުޙައްމަދުގެފާނު ޤުރައިޝް ވަންހައިގެ ހާދަ ބަޔަކު މަރުވައިފިއެވެ. އެ މީހުންގެ ބަދަލު ހިފުމަށް ޤުރައިޝް ވަންހައިގެ މީހުންނަށް ފޮނުއްވާން އޭނާ ލިބޭނޭ ނަމަ ކިހާ ރަނގަޅުތޯއެވެ. މިހެން ހަމަ ދެންނެވުމުން ނަޖާޝީ ވަރަށް ކޯފާއިސްވެގެން އަހުރެންގެ އަނގަމަތީގާ ޖައްސަވާފާ ވިދާޅުވިއޭ، އެބޭކަލަކު އަރިހަށް މޫސާގެފާނާ ޢީސާގެފާނުގެ އަރިހަށް އަންނަ ބޮޑު ނާމޫސް އައިސްއައިސްހުރި ބޭކަލަކު ފޮނުއްވި ރަސޫލަކުވީ ތިޔަބައިމީހުން ބަދަލު ހިފާން ދޭން ހެއްޔެވެ؟ ތިޔަބައިމީހުން ކަހަލަ ހިތެއް ވިސްނުމެއް ނެތް ބަޔަކު އަހުރެންނަކު ނުދެކެމެވެ. ހަނގުރާމައިގާ ޤަތުލުވާ މީހުންނަކީ އެއްވެސް ބަޔަކު ބަދަލު ހިފާ ބައެއް ހެއްޔެވެ؟ އަދިވެސް ފަހެ ހޭއަރާ ނުވަނީ ހެއްޔެވެ؟ އަހުރެން ދަންނަވައިފީމޭ މުޙައްމަދުގެފާނަކީ ހަމަ ތިޔަ ވިދާޅުވާ ފަދަ ބޭކަލެއްތޯއެވެ؟ ނަޖާޝީ ވިދާޅުވިއޭ މާތްރަސްކަލާނގެ ގަންދީފާ ބުނަމޭ، އެކަލޭގެފާނަކީ މާތްރަސްކަލާނގެ ފޮނުވި ރަސޫލާއެވެ. އޭ ޢަމްރާއެވެ! ކަލޭގެ މޮޔަކަން ބޮޑުކަމާއެވެ! އަހުރެންގެ ބަހެއް އަހާނީވިއްޔާ އެކަލޭގެފާނަށް ތަބާވެ އީމާންވާށެވެ. އެކަލޭގެފާނާއި ދެކޮޅުވާހާ ބަޔަކުގެ މައްޗަށް އެކަލޭގެފާނު ފާޅުވެ، މޫސާގެފާނު ފިރުޢައުނުގެ މައްޗަށް ގަދަވީ ފަދައިން ގަދަވެވަޑައިގަންނަވާހުއްޓެވެ. އަހުރެން ދަންނަވައިފީމޭ އިސްލާމްދީނުގެ މައްޗަށް މަނިކުފާނު އަޅުގަނޑަށް ބައިޢަތު ހިއްޕަވާފާނުތޯއެވެ؟ ނަޖާޝީ އާނއެކޭ ވިދާޅުވެފާ ދިއްކުރެއްވި އަތްޕުޅުގައި ހިފާ ބައިޢަތު ހިފާ އިސްލާމް ވެއްޖައީމެވެ. ދެން މަދީނާޔަށް ދާން ކަމަށް ޤަޞްދުކޮށްގެން ޙިޖާޒުކަރަޔަށް އައިސް މަދީނާޔަށް ދަނިކޮށް، ޚާލިދު ބުނުލް ވަލީދާއި ޢުސްމާނު ބުނު ޠަލްޙަތާއި ބައްދަލުވެގެން ތިން މީހުން އެކުގާ މަދީނާޔަށް ދިޔައީއެވެ. ލަޠީފަތު. ތާބިޢިއްޔަ ބޭކަލަކުގެ އަތްޕުޅު މައްޗަށް އިސްލާމްވެވަޑައިގެން ޞަޙާބީއަކީ ކޮބައިހޭ އެހެވުނު ނަމަ، ތިޔައީ ނަޖާޝީގެ އަތްޕުޅު މައްޗަށް އިސްލާމްވެވަޑައިގެން ޢަމްރު ބުނުލް ޢާޞްގެފާނޭ ބުނެވޭ ހުއްޓެވެ. ދެންފަހެ މީގެ ތިން ބޭކަލުން މަދީނާޔަށް ވަޑައިގެން، ޙައްރަތެވެ ކިޔޭ ތަނަށް ފައިބާވަޑައިގަތްތަނާ ރަސޫލުއްލާހިގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ މައްކާގެ މޭގަނޑު ކުދިކުދިވެގެން އަންނާން ފަށައިފިއެވެ. މިވެނި ތިން މީހުން އިސްލާމްވެގެން އައިސް ޙައްރަތަށް ފައިބާއްޖެއެވެ. ޚާލިދު ބުނުލް ވަލީދު ރިވާކުރައްވަތޭ، އަހުރެމެން ޙައްރަތަށް ފައިބާ ހިނާ ޠާހިރުވެ ފޭރާންލައިގެން އިތުރު ރަސޫލުއްލާހިގެފާނާއި ބައްދަލުވާން ދިޔުމަށް ހިނގައިގަތްތަނާ، އަހުރެންގެ އަޚު ވަލީދާއި އަދި އަޞްޙާބު ބޭކަލުންކުރެ ޖަމާޢަތެއްގެ ބޭކަލުން އަހުރެމެންގެ އިސްތިޤްބާލަށް ވަޑައިގެންފިއެވެ. ވަލީދު ބުނެފިއޭ އަވަސް ވާށޭ ރަސޫލުއްލާހިގެފާނު ތިޔަބައިމީހުންގެ އިންތިޒާރީގާ އެބަ އިންނެވިއެވެ. ދެން އަހަރެމެން އަވަސް އަވަހަށް ހިނގާފާ ގޮސް، އިތުރު އެކަލޭގެފާނުގެ ފައިވާންޕުޅު ދުށުމުން ހިނިވަރުނަ ކުރެއްވިއެވެ. ދެން އަހުރެން އެކަލޭގެފާނަށް ނަބީކަމުގެ ސަލާމުން ސަލާމްކޮށް ބައިޢަތު ހިފައިފީމެވެ. އެކަލޭގެފާނު ވަރަށް މޫނުފުޅު އަލިކަމާ އެކުގާ ސަލާމް ރައްދު ކުރައްވައިފިއެވެ. ދެން އަހުރެން ދެންނެވީމޭ، أشهد أن لا إله إلا الله وأنك محمد رسول الله އެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެފާނަށް ތެދުމަގު ދެއްކެވި ކަންމައްޗަށް މާތްރަސްކަލާނގެ ކިބަޔަށް ޙަމްދު ކުރައްވަމެވެ. ކަލޭގެފާނުގެ ހުރި ބުއްދިއަކީ ހެޔޮމަގަށް ކަލޭގެފާނު ގޮވައިގެން އަތުވެދާނޭ ބުއްދިއެއް ކަމުގައި ތިމަން ކަލޭގެފާނު އިހަށްވެސް ހީފުޅު ކުރައްވަމެވެ. އަހުރެން ދެންނެވީމޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ. ނިކަމެތި އަޅާ ކަލޭގެފާނާއި ދެކޮޅަށް ހަނގުރާމާގައި ޤާއިމުވީ މައިދާންތަކުގެ ފާފަތައް ފުއްސަވައްތޯ ދުޢާފުޅު ކުރެއްވުން އެދެމެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، الإسلام يجب ما قبله، އިސްލާމް ވުމަކީ އޭގެ ކުރީގެ ހުރިހާ ފާފައެއް ކެނޑިދާ ކަމެކެވެ. ދެން ޢުސްމާނު ބުނު ޠަލްޙަތުގެފާނާއި ޢަމްރޫގެފާނާއި އިސްލާމް ވެއްޖެއެވެ. އަހަރުމެން އިސްލާމްވުމަށްފަހު އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައި ހަނގުރާމާގެ ކަންކަމަށް އަހަރުމެން ކުރިއަރާ ތިބޭ ބަޔަކު ކަމުގައި ނޫނީ ނުވަމުއެވެ. އަބޫބަކުރުގެފާނާއި ޢުމަރުގެފާނުގެ އަރިހުގައިވެސް އަހަރުމެން ހަމަ އެފަދައިން ވީމުއެވެ. ޒުބައިރު ބުނު ބައްކާރު ރިވާކުރައްވަތޭ، ޢަމްރު ބުނުލް ޢާޞް އަރިހުގައި އެއްދުވަހަކު މީހަކު ދެންނެވިއޭ، ކަލޭގެފާނުގެ ތިޔަހުރި ބުއްދިފުޅުގެ ތޫނުކަމާއި އެކުގައި އިސްލާމްދީން ޤަބޫލު ކުރެއްވުން އެހާ ފަސްވީ ކީއްވެތޯއެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ، އަހަރެމެން އުޅެއުޅެ ތިބީ އަހަރެމެންނަށްވުރެ އަދި ބުއްދިއަށް މާ ކުރިއަރާ ތިބި ބޮޑެތި ފަރުބަދަތަކެއްފަދަ ބަޔަކާ އެކުގައެވެ. އޭރު އަހަރެމެން ހިނގަނީ އެމީހުންގެ ދަށުންނެވެ. އަހަރެމެން ބުއްދިކުރާން ޖެހުނީ އެމީހުން އަވަދިވެ ދިޔުމުންނެވެ. ދެން ބުއްދިކުރީމާ ފެނުނު ޙައްޤަށް ތަބަޢަވީއެވެ. އެމީހުން ފަހެ އެގޮތުގައި އެދިޔައީ އެމީހުންގައި ބުއްދި ނެތިގެން ކަމަށްހޭ؟ ނޫނެކޭ، ތެދުމަގަކީ މާތްރަސްކަލާނގެ ފޮނުއްވާ ނޫރެކެވެ. ޢުމަރުގެފާނުގެ ޚަލީފާކަމުގައި މިޞްރު ހިއްޕެވީ ޢަމްރު ބުނުލް ޢާޞްގެފާނެވެ. މިޞްރުގެ ވެރިކަމުގައި ވަރަށް ގިނަ ޒަމާނަށް ހުންނެވިއެވެ. އެކަލޭގެފާނު އަވަހާރަވީ ޢުމުރުފުޅުން 90 އަހަރުވުމަށްފަހު ހިޖްރައިން 43 ވަނަ އަހަރުގައެވެ. ރިވާވެގެން ވެޔޭ، ޢަމްރު ބުނުލް ޢާޞް މަދީނާއަށް ވަޑައިގަންނަވާނޭ ދުވަހުގެ ރޭގަނޑުގައި ޙަދީޘް ކުރެއްވިއޭ، މާދަމާ ޙަކީމަކު އިސްލާމްވާން އަންނަ ހުއްޓެވެ. ފަހެ ޚާލިދު ބުނުލް ވަލީދުގެފާނާއި، ޢަމްރު ބުނުލް ޢާޞްގެފާނާއި، ޢުސްމާނު ބުނު ޠަލްޙަތުގެފާނާއި މި ތިން ބޭކަލުންނީ ޖާހިލިއްޔަ ޒަމާނުގައްޔާއި އިސްލާމް ދީނުގައި ނަންފުޅު އުފުލިގެންވާ މާތް އަޝްރާފުންނެވެ. އެ ބޭކަލުންގެ މާތްކަމާ މެދުގައި އެތައް ޙަދީޘެއް ވާރިދުވެގެންވެއެވެ. އައްމާ، ޚާލިދު ބުނުލް ވަލީދު މިކަލޭގެފާނަކީ ކާފަރުންގެ މައްޗަށް މާތްރަސްކަލާނގެ އުރައިން ދަންމަވައިގަތް ތޫނު ކަނޑިއެއް ކަމުގައިވެ، އެ ނަމުން ނަން ލިބިގެން ވެއެވެ. އެކަލޭގެފާނު މުއުތާގެ ހަނގުރާމައިގައްޔާއި އަބޫބަކުރުގެފާނުގެ ޚަލީފާ ކަމުގައި ޙިޖާޒް ކަރައިގައި ވީ ހަނގުރާމަތަކުގައްޔާއި ޢިރާޤު ކަރަ ހިއްޕެވުމަށް ފެއްޓެވި ކޮޅުމަތީގައްޔާއި މުޅި ޝާމް ކަރަ ހިއްޕެވުމުގައްޔާއި މި ހަނގުރާމަތަކުގައި ކުރެއްވި ހިތްވަރުފުޅާއި ލިބުނު ނަޞްރަކީ މަޝްހޫރު ކަންކަމެވެ. ޚާލިދުގެފާނު ރިވާ ކުރައްވަތޭ، އިތުރު ރަސޫލުއްލާހިގެފާނު ޢުމްރާއެއްވެ ވަޑައިގެން އިސްތަށިފުޅު ތުރުކުރެއްވި ދުވަހަކު، އެކަލޭގެފާނުގެ އިސްތަށިފުޅުގެ ކުރިމަތިފުޅު ފަރާތުގެ އިސްތަށިކޮޅުތަކަށް ގަސްތުކޮށްގެން އަހުރެން ނެގީމެވެ. އެ އިސްތަށިކޮޅުތައް ވަނީ މި ތާކިހަލުގައި ހަރުކޮށްފައެވެ. މި ތާކިހާ އަޅައިގެންނެއް ނަޞްރު ނުލިބޭ ހަނގުރާމަޔަކަށް ނުދަމެވެ. މި ތާކިހާ ނެތި އެންމެ ދުވަހަކު ހަނގުރާމަޔަކަށް ނުކުމެވުނަތީވެ، ރޫމީންގެ އަތުގައި ހައްޔަރުވިއެވެ. ޢުސްމާނު ބުނު ޠަލްޙަތުގެފާނު ދަންނައޭ، ފަހެ އެއީ ޤުޞައްޔުގެ ޢަބްދުއްދާރުގެ ޢުސްމާނުގެ ޢަބްދުލް ޢުއްޒާގެ ޢަބްދުއްލާހިގެ އަބީ ޠަލްޙަތުގެ ޠަލްޙަތުގެ ދަރިކަލުން ޢުސްމާނެވެ. މިކަލޭގެފާނަކީ ޖާހިލިއްޔަ ޒަމާނުގައްޔާއި އިސްލާމް ދީނުގައި ގެފުޅުގެ ބަނޑޭރިކަން ކުރެއްވި ބޭކަލެކެވެ. އަވަހާރަވީ އަޖްނާދީނުގެ ހަނގުރާމައިގައެވެ. އިސްލާމް ދީނަށް ވަރަށް ނަޞްރު ދެއްވި ގަދަފަދަ ފަހުލަވާނެކެވެ. އޭރުއްސުރެ އަދި އަދަށް ދާންދެން ވެސް ގެފުޅުގެ ބަނޑޭރިކަން އޮންނަނީ އެދަރިކޮޅުގެ މީހުންނަށެވެ. فرضي الله عنهم وأرضاهم. ސަރިއްޔަތު. ހިޖްރައިން އަށްވަނަ އަހަރުގެ ޞަފަރު މަހުގެ ތެރޭގައި ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޣާލިބު ބުނު ޢަބްދިއްލާހި އައްލައިޘީ މިކަލޭގެފާނު ލަޝްކަރެއްގެ މައްޗަށް ވެރިކުރައްވާފައި ޚުދައިލުއޭ ކިޔޭ ތާނގައި ތިބޭ މަދުބޫޙު ވަންހަ ޢަރަބީންނާއި ހަނގުރާމަ ކުޅުވުމަށް ފޮނުއްވިއެވެ. ޚުދައިލަކީ ޢުދައިދުގެ ކައިރީގައިވާ ތަނެކެވެ. ޢުދައިދަކީ މައްކާޔާއި މަދީނާޔާއި ދެމެދުން މަދީނާޔާއި ގާތުގައިވާ ތަނެކެވެ. މި ލަސްކަރު ދަތުރުކޮށްފައި ގޮސް ޢުދައިދާއި ދާދި ކައިރިން ޙާރިޘު ބުނު މާލިކް އައްލައިޘީއާއި ބައްދަލުވެގެން މިކަލޭގެ ހިފާ ހައްޔަރުކޮށްފުއެވެ. މީނާޔަކީ އިސްލާމުންގެ ވަރަށް ބޮޑު ދުޝްމިނެކެވެ. މީނާޔަށް އިބްނުލް ބަރްޞާއޭ ކިޔައެވެ. މީނާ ހައްޔަރުކުޅަވަމުން ބުނެފިއޭ އަހުރެން ތިޔަ ހައްޔަރުކުޅައީ އަހުރެން އިސްލާމްވާން ދަނިކޮށެވެ. އެބޭކަލުން ވިދާޅުވެއްޖެއޭ އިސްލާމްވާން ދިޔަޔަކަސް އެއްރެއަކު ހައްޔަރުގައި ހުރުމަކުން މާކަބޮޑު ފަރުވާލެއް ނެތެވެ. ދެން މި ބޭކަލުން ދަތުރުކުރައްވާފައި ވަޑައިގެން ބަނިލް މަދުބޫޙު ވަންހައި މީހުންގެ ރަށަށް ވަޑައިގެން އިރު އެމީހުން ވީ ފަރުބަދަތަކުގެ މަތީގައެވެ. މި ބޭކަލުން އެމީހުންގެ ސޫފާސޫފިތައް ޣަނީމާ ކުރައްވައިގެން ވަޑައިގަންނަވަނިކޮށް، އެ ޤައުމުގެ މީހުންނަށް ޚަބަރުވެގެން ހަނގުރާމަޔަށް ތައްޔާރުވެގެން ވަރަށް ގިނަ މީސްތައް އަތުވެއްޖެއެވެ. އެކަމަކު ވީގޮތަކީ ފަރުބަދަ މަތީން އައި ސާރިއެއްގެ ގަދަކަމުން އެ ކާފަރުންނަށް އިސްލާމުން ތިބި ތަނަށް އައުދެވޭން ނެތި ބަންދުވެއްޖެއެވެ. މިހެންކަމުން މިބައިމީހުން ބަލަބަލާ ދެކޭން ތިއްބާ އިސްލާމުން މިބައިމީހުންގެ މުދާތައް ހިފައިގެން މަދީނާޔަށް ދަތުރުކޮށް އައުދެވިއްޖެއެވެ. ސަރިއްޔަތު. ޣާލިބު ބުނު ޢަބްދިއްލާހި ނަޞްރާއި ނަސީބު ލިބިގެން މަދީނާޔަށް ވަޑައިގަތުމުން އަނެއްކާ 200 ސަވާރުންގެ މައްޗަށް ވެރިކުރައްވާފައި ފަދަކުގެ ކައިރީގައި ތިބޭ މުއްރަތު ވަންހައި މީހުންނާއި ހަނގުރާމަޔަށް ފޮނުއްވައިފިއެވެ. މިބައިމީހުންނަކީ ބަޝީރު ބުނު ސަޢުދުގެ އަރިހުގައި ދިޔަ އެންމެންގެ މައްޗަށް ގަދަވެ، އެބޭކަލުން ޤަތުލު ކުޅަ މީހުންނެވެ. ދެންފަހެ ޣާލިބު ބުނު ޢަބްދިއްލާހި ލަޝްކަރާއިގެން ދަތުރުކުރައްވާ މުއްރަތު ވަންހައި މީހުން ތިބޭ ތަނަށް ވަޑައިގެން އެމީހުނާއި ބައްދަލުވީ ހިނދުގައި ހަނގުރާމަޔަށް ސަފު ހައްދަވާ އެމީހުންގެ މައްޗަށް ވަރަށް ވަރުގަދަ ޚުޠުބާއެއް ވިދާޅުވިއެވެ. ދެން މުޅި ލަޝްކަރުގެ ދޭދޭ މީހުން ދޭދޭ މީހުން ކައިރި ކައިރި ކުރައްވާ ބައިތިއްބަވާފައި ވިދާޅުވިއޭ ތިޔައިން ކޮންމެ މީހަކުމެ ތިމާގެ ކައިރީގައި މި ބެހެއްޓި އަނެކާޔަށް ވާނުވާގޮތް ބަލައިގެން އެކުގައި ހަނގުރާމައިގެ ކަންތައް ކުރާށެވެ. އަހުރެން ތަކުބީރު ކިޔުމުން އެންމެން އެއްފަހަރާ ތެދުވެރި ހަމަލަޔަކުން ހަމަލަ ދޭށެވެ. ދެންފަހެ މި ލަސްކަރު ކާފަރުންނާއި ދެއްވި ހަމަލާގައި ހަމަ އެންމެ ކާފަރަކު ފިލައިގެން ދިޔަ ނުދެއްވާ، ބައެއް ކާފަރުން ޤަތުލުވެ، ބައެއް ކާފަރުން ހައްޔަރު ކުރައްވާ އެމީހުންގެ މުދަލާއި ހައްޔަރުވީ މީހުނާއިގެން މަދީނާޔަށް ވަޑައިގެންފިއެވެ. މި ޣަނީމާއިން ފަސްބައިކުޅަ އެއްބައި ނަންގަވާފައި ބެއްސެވީމާ، ހަނގުރާމަޔަށް ދިޔަ ކޮންމެ މީހަކަށް 10 އޮށާއި އެތައް ބަކަރިއެއްވިއެވެ. ސަރިއްޔަތު. މިއަހަރުގެ ރަބީޢުލްއައްވަލް މަހުގެ ތެރޭގައި ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ކަޢުބު ބުނު ޢުމައިރިލް ޣިފާރީ މިކަލޭގެފާނު ލަސްކަރެއްގެ މައްޗަށް ވެރިކުރައްވާފައި ޝާމް ކަރައިގެ ޒާތު އަޠްލާޙޭ ކިޔޭ ތަނެއްގައި ތިބޭ މުތަނައްޞިރު ޢަރަބީންގެ ބަޔަކާއި ހަނގުރާމަ ކުޅުވުމަށް ފޮނުއްވިއެވެ. އެތަނަށް އެކަލޭގެފާނު ވަޑައިގެން ބެއްލެވިއިރު އެއީ މާ ގިނަ ބަޔެކެވެ. އެކަމަކު އެމީހުންނަށް އެކަލޭގެފާނު އިސްލާމް ދީނަށް ގޮވާލައްވާ މިބައިމީހުން މިކަމާއި ދެކޮޅުވެރިވެ ހަނގުރާމަކޮށް އިސްލާމުންގެ އެންމެން ޝަހީދުކޮށްފިއެވެ. އޭތެރެއިން ވެރިޔަކަށް ހުންނެވި ކަލޭގެފާނު ނޫން ހަމަ އެކަކު ސަލާމަތެއް ނުވެއެވެ. އެކަލޭގެފާނު މި ޚަބަރާއިގެން މަދީނާޔަށް ވަޑައިގަތީމާ، އަދި އަލުން ލަޝްކަރު ގިނަކުރައްވާފައި ފޮނުއްވާން އުޅުއްވަނިކޮށް، އެމީހުން އެ ތަންގަނޑު ދޫކޮށްފައި ޝާމް ކަރައިގެ އެތެރެއަށް ހިނގާއްޖެ ވާހަކަ އިވިވަޑައިގެން އެކަން ހުއްޓުވައިފިއެވެ. ޣަޒްވަތު މުއުތަ. މިއަހަރުގެ ޖަމާދިލް އައްވަލް މަހުގެ ތެރޭގައި ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ލަޝްކަރެއް ތައްޔާރު ކުރައްވާފައި އިތުރު އެކަލޭގެފާނު ބުޞްރާގެ އަމީރަށް ފޮނުއްވި ފަތްކޮޅާއިގެން ވަޑައިގެން އަސްދު ވަންހަ ޙާރިޘް ބުނު ޢުމައިރު ޤަތުލުކުޅަ މީހުނާއި ހަނގުރާމަޔަށް ފޮނުއްވިއެވެ. މި ލަޝްކަރުގެ އަދަދު 3000އެވެ. މި ލަޝްކަރުގެ މައްޗަށް ޒައިދު ބުނު ޙާރިޘަތުގެފާނު ވެރިކުރައްވާފައި ޙަދީޘް ކުރެއްވިއޭ، އެކަލޭގެފާނަށް ކަމެއް ވެއްޖެނަމަ ދެން ވެރިޔަކީ އަބޫ ޠާލިބުގެ ޖަޢުފަރުގެފާނެވެ. އެކަލޭގެފާނަށް ކަމެއް ވެއްޖެނަމަ ވެރިޔަކީ ޢަބްދުﷲ ބުނު ރަވާޙަތުގެފާނެވެ. ދެން މި ލަސްކަރު ޝާމް ކަރަޔަށް ދަތުރުކޮށްފިއެވެ. މި ލަސްކަރު ދަތުރުކުރައްވާން އެމީހުނާއި އެކުގައި އިތުރު އެކަލޭގެފާނު ތަންގަނޑަކަށް ހިންގަވާފައި ވަޑައިގަތެވެ. އެބޭކަލުންނަށް އިތުރު އެކަލޭގެފާނު ކުރެއްވި ވަޞިއްޔަތްތަކުގެ ތެރޭގައި މި ބަސްފުޅުތައް ވެސް ޙަދީޘް ކުރެއްވިއެވެ. ތިޔަބައިމީހުން މާތްރަސްކަލާނގެ ތެދުމަގުގަ ހަނގުރާމަ ކުރާށެވެ. އެކަލާނގެ ޢަދާވަތްތެރީން ޤަތުލު ކުރާށެވެ. ތިޔަބައިމީހުން އެކަރާގާ ފައްޅިފައްޅީގާ ދުނިޔޭގެ ކަންތައް ދޫކޮށްފާ އަޅުކަން ކުރާށޭ ކިޔައިގެން ތިބޭ ފާދިރީ ބަޔަކާއި ބައްދަލުވާނެއެވެ. އެމީހުނާއި ފޮށި ނުގަންނާށެވެ. އަންހެނުންނާއި ކުޑަކުދީން ނުމަރާށެވެ. ގަސްގަސް ކަނޑާ ބިނާތައް މުގުރާ ނުހަދާށެވެ. ދެންފަހެ މި ލަސްކަރު ދަތުރުކޮށްފާ މުއުތާއޭ ކިޔޭ ރަށުގެ ކައިރިއަށް ގޮސް ނުކުމެއްޖެއެވެ. މި ރަށަކީ ކުރުކޭ ކިޔޭ ތަންގަނޑުގެ ރަށެކެވެ. އެއީ ޝާމްކަރާގެ ސަރަޙައްދުގެ ތަނެކެވެ. މި ރަށަކީ ޙާރިސް ބުނު ޢުމައިރު ޝަހީދުވީ ރަށެވެ. މިތަނަށް މި ލަސްކަރު އައިސް ނުކުތްއިރު، އެރަށުގެ މީހުނަށް މި ޚަބަރު އިވިގެން އިސްލާމުންނާއި ހަނގުރާމަޔަށް ރޫމީންގެ ލަސްކަރުންގެ އެތައް ބަޔަކާއި މުތަނައްޞިރު ޢަރަބީންގެ އެތައް ލަސްކަރެއް އެއްވެ ތައްޔާރުވެފާވެއެވެ. ދެން މި ބޭކަލުން ކުރައްވާނޭ ކަމަކާ މެދުގާ މަޝްވަރާ ކުރައްވައިފުއެވެ. އެއީ މިތާނގާ ތިބެގެން މަދަދު އެދި މަދީނާޔަށް އެންގެވުމާއި، ނުވަތަ ހަނގުރާމަ ފަށައިގަތުމާއި، މި ދެގޮތުން ކުރިމަތިކުރާންވީ ގޮތަކާއި މެދުގައެވެ. މި މަޝްވަރާގާ ޢަބްދުﷲ ބުން ރަވާޙަތު ވިދާޅުވެއްޖޭ އޭ އަޚުންނޭވެ! އަހަރުމެން އެދިގެން އުޅޭ މާތްކަން ފެންނަން ހެދީމާ އެކަމަށް ނުރުހޭންވީ ހެއްޔެވެ؟ އަހަރުމެން ކުރެ ކޮންމެ މީހަކީ ޝަހީދުވުން އެދިގެން އުޅޭ މީހުން ކަމުގާ ނުވޭ ހެއްޔެވެ؟ އަހަރުމެން ހަނގުރާމަކޮށް މިއުޅެނީ މީހުންގެ ގިނަކަމުންނެއް ނޫނެވެ. މާތްރަސްކަލާނގެ އަހަރުމެން މާތްކުރެއްވީ އިސްލާމް ދީނުގެ މާތްކަމާ ބާރުންނެވެ. ހަނގުރާމަ ކުރީމާ އޮތީ ނުހަނު ހެޔޮވެގެންވާ ދެގޮތެވެ. އެއީ އެހެންނާ ޝަހީދުވުމެވެ. އެހެންނާ ގަދަވުމެވެ. މި ބަސްފުޅުތަކަށް އެންމެން އާދޭހޭ، އާދޭހޭ ތިޔައީ ތެދުފުޅޭ، އަޅުގަނޑުމެންގެ ބަހަކީވެސް ހަމަ ތިޔައޭ ގޮވައިފުއެވެ. ދެން މި ހިތްވަރުގަދަ މާތް އިސްލާމުން އަނެއްދުވަހުގެ ހެނދުނުގާ ހަނގުރާމަޔަށް ސަފުހަދާ އެފަދަ ބޮޑު ލަސްކަރާއި ހަނގުރާމައިގެ މައިދާނުގާ ބައްދަލުކޮށްފުއެވެ. މިބައިމީހުންގެ ބިރުމަދުކަމާ ހިތްވަރުގަދަކަމުން ރޫމީންގެ ސަރުދާރުންތައް ހައިރާންވިއެވެ. ހަނގުރާމައިގެ އުޑި އެންމެ ގަދަޔަށް އެނބުރިގެން އިރުގާ އިސްލާމުންގެ އަމީރު ޒައިދު ބުނު ޙާރިސަތުގެފާނު ޝަހީދުވެއްޖެއެވެ. ދެން އަބޫ ޠާލިބުގެ ޖަޢުފަރުގެފާނު ދިދަ ހިއްޕަވައިފިއެވެ. އެކަލޭގެފާނު ވަރަށް ރީތި ހިތްވަރުގެ ޅެމެއް ވިދާޅުވަމުން ކުރިއަށް ނުކުމެ ވަޑައިގެން ލަސްކަރު ސަމާލު ކުރައްވާ ހަނގުރާމަ ގަދަ ކުރައްވައިފިއެވެ. އިރުކޮޅެއް ވީތަނާ އެކަލޭގެފާނު ޝަހީދުވެއްޖެއެވެ. ދެން ދިދައިގާ ހިއްޕެވީ ޢަބްދުﷲ ބުން ރަވާޙަތުގެފާނެވެ. މީނާ ލަސްކަރާއިގެން ފަހަތަށް ޖެހިލުމަށް ހީފުޅު ކުރައްވާފާމެ، ހިތްވަރުގެ ޅެމެއް ވިދާޅުވެފާ ކުރިއަށް ނުކުމެ ވަޑައިގެން މައިދާނު ގަރަމް ކުރައްވައިފިއެވެ. ކުޑަ އިރުކޮޅަކުން ޝަހީދުވެއްޖެއެވެ. ދެން އިސްލާމުންގެ ބައެއް މީހުން ފުރަގަސްދީފާ ދުއްވައިގަންނާން ފެށުމުން، ޢަޤަބަތު ބުނު ޢާމިރުގެފާނު ގޮވާލެއްވިއޭ މާތްކަލާކޯ، މާތްކަލާކޯއޭ، އޭ ޤައުމުގެ މީހުންނޭވެ! ފުރަގަސްދީފާ ދުވަނިކޮށް މަރުވުމަށްވުރެ ޠާހިރުވެފާ މޮޅީ ކުރިމަތިލައިގެން އުޅެނިކޮށް މަރުވުމޭ. ތިޔަ ދުވަނީ ކިހާ ދުވަހަކު ދުނިޔޭގާ ތިބޭން ކަމަށް ބާވައޭ؟ ދެން މި ބައިމީހުންގެ ކުރިއަށް ތިބި މީހުން ކުޑަކޮށް އެއްވެލާފާ ޚާލިދު ބުނުލް ވަލީދަށް އަމީރުކަން ދީފުއެވެ. މިކަލޭގެފާނު ދިދަޔާގެން ކުރިއަށް ނުކުމެވަޑައިގެން ނާރާ ކުރައްވާން ފެއްޓެވުމުން އިސްލާމުންގެ ލަސްކަރު އަނެއްކާ އިންތިޒާމުވެ، މި ލަސްކަރު ގެއްލުމުން ސަލާމަތް ކުރައްވައިފިއެވެ. މިހާރު އިރުއޮއްސި ދެބައިމީހުން ވަކިވާން ވެސް ޖެހިއްޖެއެވެ. 3000 މީހުން 150,000 މީހުނާއި ދިމާކޮށްގެން ކުރިއަށް އަރާނީ ކޮންފަދަޔަކުން ހެއްޔެވެ؟ އެކަމަކު މިރޭވެސް އުފާ ފާގަތިކަމާއި ހީވާގިކަން ފެންނަނީ އިސްލާމުންގެ ލަޝްކަރުގެ ތެރެއިންނެވެ. ރޭ ދެބައިވުމާ އެކުގާ އިސްލާމުން ތަކުބީރު ތަހުލީލުގެ އަޑު ވަރަށް ގަދަކުޅެއެވެ. އަނެއްދުވަހުގެ ހެނދުނުގާ ޚާލިދުގެފާނު ލަޝްކަރުގެ ތަރުތީބު ކުރީ ދުވަހާއި ވަރަށް ޚިލާފުވާ ގޮތްގޮތަށް އަތުރުއްވާ އަމްނުއްވައިފިއެވެ. ވާތްކިބަ ކަނާތްކިބަޔަށް ކުރި ފަހަތަށް އަނބުރާ ސަފު ހައްދަވައިފިއެވެ. މިގޮތް ހެއްދެވުމުންނާއި ރޭގާ މިބައިމީހުން އުޅުނު ގޮތްތަކުން ރޫމީނަށް ހީވީ އިސްލާމުންގެ ތެރެއަށް ރޭގާ މަދަދެއް އައިސް ލަޝްކަރު ގިނަވެސް ވީ ކަމުގައެވެ. މިހެން ހީވެގެން މިބައިމީހުން ކުއްލިއަކަށް ހަމަލަދޭކަށެއް ނޫޅުނެވެ. މިތަންވަޅުގާ ޚާލިދުގެފާނު ކުރެއްވި ކަމަކީ އިސްލާމުންގެ ލަޝްކަރާއިގެން ސަހަރާގެ ތެރެއަށް ފަހަތަށް ޖެހިވަޑައިގެންފާ އަނެއްކާ ސަފު ހައްދަވައިފިއެވެ. ރޫމީނަށް ހީވީ އިސްލާމުން އެއުޅެނީ މިބައިމީހުން މި ސަހަރާގެ ތެރެއަށް ނެރެ ބަހައްޓާފާ ވަށައިގެން ހަމަލަދީ ބައްދާލަން ކަމަށެވެ. މިހެން ހީކޮށް، މިބައިމީހުން ޖެހުނީ ރަށާއި ގާތަށް ފަހަތަށެވެ. އޭރު މި ކާފަރުން ތިބީ އިއްޔެގާ އިސްލާމުން ކުރި ހިތްވަރާއި ދެއްކި ކުޅަދާނަކަމުން މޭތެޅި ބިރުވެތިވެފާމެއެވެ. މިގޮތުން ދެބައިމީހުން ވަކިވެ ފޭވުމުން ޚާލިދުގެފާނު އިސްލާމުންގެ ލަޝްކަރާއިގެން އަދިވެސް ފޭޔަށް ޖެހިވަޑައިގެންފިއެވެ. މުއުތާގެ ހަނގުރާމައިގެ ދުވަހުގާ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު މަދީނާގެ މިސްކިތަށް ނުކުމެވަޑައިގެން އަޞްޙާބު ބޭކަލުންނަށް ގޮވާލުމަށް އަމުރު ކުރައްވައިފިއެވެ. ދެން މީސްތަކުންގެ ތެރެއިން އައްޞަލާތު ޖާމިޢާއޭ ގޮވާލެއްވުމުން އަޞްޙާބު ބޭކަލުން އެތަން މިތަނުން ވަޑައިގެން މިސްކިތް ފުރިއްޖެއެވެ. ދެން އިތުރު ރަސޫލުއްލާހިގެފާނު މިންބަރަށް އަރާވަޑައިގެން އިރު އެކަލޭގެފާނުގެ ދެލޯފުޅުން ކަރުނަ ފޮދު އޮހޮރެއެވެ. އެންމެން ހައިރާންވެގެން ތިއްބާ ޙަދީޘް ކުރެއްވިއޭ، އޭ މީސްތަކުންނޭވެ! ހެޔޮ ކަމެއްގެ ދޮރެކެވެ. ހެޔޮ ކަމެއްގެ ދޮރެކެވެ. ހެޔޮ ކަމެއްގެ ދޮރެކެވެ. މިހެން ތިންފަހަރު ޙަދީޘް ކުރައްވާފާ ކުޑަ ހިނދުކޮޅަކަށް ހުންނަވާފާ ޙަދީޘް ކުރެއްވިއޭ، އޭ މީސްތަކުންނޭވެ! މުއުތާއޭ ކިޔާ ތާނގާ އެ ހަނގުރާމަ ކުރާ ތިޔަބައިމީހުންގެ ލަޝްކަރު މާތްރަސްކަލާނގެ އަހުރެންނަށް އެބަ ދައްކަވައެވެ. އެބައިމީހުން ވަރަށް ހިތްވަރާއެކު ދުސްމިނުންނާއި ބައްދަލުކޮށް، އެހެރަ ވާ ހަނގުރާމައިގާ ޒައިދުގެފާނު އެވީ ޝަހީދެވެ. އޭނާޔަށް ތިޔަބައިމީހުން އަސްތަޣްފާރު ކުރާށެވެ. ދެން ދިދައިގާ އެހިފީ އަބޫ ޠާލިބު ޖަޢުފަރުގެފާނެވެ. ނުހަނު ގަދަ ހިތްވަރާއެކު ކުރިއަށް އަރަމުން ގޮސްފާ އެވީ ޝަހީދެވެ. އޭނާޔަށް ތިޔަބައިމީހުން އިސްތިޣްފާރު ކުރާށެވެ. ދެން އެހިފީ ޢަބްދުﷲ ބުން ރަވާޙަތެވެ. ލަސްކަރު ސަމާލު ކުރިތަނާ އެވީ ޝަހީދެވެ. ދެން ދިދައިގާ އެހިފީ ޚާލިދު ބުނުލް ވަލީދެވެ. އޭނާޔަކީ އަމީރެއް ނޫނެވެ. އޭނާޔަކީ އަމިއްލަ އަމީރެކެވެ. އެކަމަކު އޭނާއަކީ މާތްރަސްކަލާނގެ ކާފަރުންގެ މައްޗަށް އުރައިން ދަންމަވައިގެ ކަނޑިއެވެ. އެއީ ރަނގަޅު މީހެކެވެ. އެ ސުވާމީގެ ދެއްވި ނަޞްރާއިގެން ކާފަރުން ބަލިކޮށްފާ ލަސްކަރާއިގެން އެބަ ސަލާމަތްވެއެވެ. ދެން މިންބަރުން ފައިބާވަޑައިގެން ޖަޢުފަރުގެފާނުގެ ގަނޑުވަރަށް ވަޑައިގެން މި ޚަބަރު ދެއްވައިފިއެވެ. ޖަޢުފަރުގެފާނުގެ ތުއްޕުޅު ބޭފުޅުން ގެންނަވާ އެބޭފުޅުން ގައި ފިރުއްމަވާ ހެއްދެވިއެވެ. ޖަޢުފަރުގެފާނުގެ އަނބިކަނބަލުން ކީރިތި ކުރައްވާން ހެއްދެވީމާ ޙަދީޘް ކުރެއްވިއޭ، މޫނުގާ ނުތަޅާ ލިބާސް ނުވީދާ ރުޔަކަސް ވަރިހަމައެވެ. ޖަޢުފަރުގެފާނުގެ އަނބިކަނބަލުން އަސްމާއު ބިންތު ޢުމައިސްގެ ކިބައިން ރިވާވެގެން ވެއޭ، ޖަޢުފަރުގެފާނު ޝަހީދުވީ ދުވަހު ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އަހަރެމެން ތިބޭ ގެޔަށް ވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ، އޭ އަސްމާއުއޭ، ޖަޢުފަރުގެ ކުދީން ކޮބާ ހެއްޔެވެ؟ ދެން އަހުރެން އެ ކުދީން ގެނައިމާ އެކި ކުދީންގާ ވަކިވަކީން ބޮސްދެއްވާ ފިރުއްމަވާފާ ކީރިތި ކުރައްވާތީ ފެނުނޭ. ދެން އަހުރެން ދެންނެވީމޭ، އޭ މާތްކަލާނގެ ރަސޫލާއޭ، ޖަޢުފަރުގެފާނަށް ފަހެ ކަމެއް ވީތޯއޭ؟ އާނއެކޭ، މިއަދު ޖަޢުފަރުގެފާނާއި އޭނާޔާ އެކުގާވާ އަނެއް ދެ އަމީރުންނާއި ޝަހީދުވެއްޖެ. ދެން އަހުރެން ރޮއެގެން އަޑަށް އެ ތަންގަނޑުގެ އަންހެނުން ޖަމާވެ ރޯން ފަށައިފުއެވެ. ދެން ޙަދީޘް ކުރެއްވިއޭ، ހުތުރު އެއްޗެއް ނުކިޔާ، މޫނުގާ ނުތަޅާ ލިބާސް ނުވީދާ ރުޔަކަސް ފަރުވާލެއް ނެތެވެ. ދެން ރަސޫލުއްލާހިގެފާނު އެކަލޭގެފާނުގެ ގަނޑުވަރަށް ވަޑައިގެންފާ، އަހަރެމެންގެ ގޭގެޔަށް އެރޭ ކާނޭ ތަކެތި އެކަލޭގެފާނުގެ ގަނޑުވަރުގާ ތައްޔާރު ކުރައްވާފާ ފޮނުއްވިއެވެ. މުއުތާއޭ ކިޔުނު ތާނގާވީ ހަނގުރާމައިގެ ޚަބަރާއިގެން އެންމެ ފުރަތަމަޔަށް މަދީނާޔަށް ވަޑައިގަތީ ޔަޢުލާ ބުނު އުމައްޔަތުގެފާނެވެ. އެކަލޭގެފާނު ޚަބަރާއިގެން މަދީނާޔަށް ވަޑައިގަތުމުން ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު އެކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވިއޭ، އެތާނގާ ކަންތައް ހިނގި ގޮތްތަކުގެ ޚަބަރުތައް ކަލޭގެފާނު އަހަރުމެންނަށް ކިޔާދޭނީހޭ، ނުވަތަ އަހުރެން ކަލޭގެފާނަށް ކިޔާދޭނީ ހެއްޔެވެ؟ ޔަޢުލާ ދެންނެވިއޭ، އަދި ކިއެއްތޯއޭ، ކަލޭގެފާނާއި މެދުގާ އަޅުގަނޑުމެންގެ ޔަގީންކަން އިތުރުވުމަށްޓަކާ ކަލޭގެފާނު ކިޔާދެއްވުން އެދެމުއެވެ. ދެން ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އެ ދުވަހުގެ ހުރިހާ ޚަބަރުތަކުން ފައްޓަވައިގެން، މިހާރު ޚާލިދުގެފާނު މިވެނި މަންޒިލެއްގާ ލަސްކަރާއިގެން އެބަ ހުންނެވުއޭ، މި ހިސާބަށް ހަމަ އެއްވެސް ކަމެއް އުނި ނުކުރައްވާ ޙަދީޘް ކުރައްވައިފިއެވެ. ޔަޢުލާ، صدقت يا رسول الله އޭ ވިދާޅުވާން ހުންނެވިއެވެ. ދެން އެއަށްފަހު ދެތިން ދުވަހަކުން ޚާލިދުގެފާނު ލަސްކަރާއިގެން މަދީނާޔަށް ވަޑައިގެންފިއެވެ. ޚާލިދުގެފާނަށް އިތުރު ރަސޫލުއްލާހިގެފާނު ވަރަށް ތަޢުރީފު ކުރެއްވިއެވެ. މުނާފިޤުންގެ މީހަކު އެ ލަސްކަރުގެ ބޭކަލަކާ ދިމާޔަށް މިތިބީ ރޫމީންނަށް ފިލައިގެން އައި މީހުންތާއޭ މިހެން ބުނި ވާހަކަ އައްސަވާފާ އިތުރު ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އެމީހުންނަކީ ފިލައިގެން އައި މީހުންނެއް ނޫނޭ، އެމީހުންނީ ފަހަށް ޖެހި ކުރިއަރާ މީހުންނޭ. އަލް ޙާކިމް ރިވާ ކުރެއްވިއޭ، މުއުތާގެ ހަނގުރާމައިގާ ޚާލިދުގެފާނު ދިދަ ހިއްޕަވައިގެން ކުރިއަށް އަރާވަޑައިގަތް ދުވަހު އިސްލާމުންނަށް ދީފާހުރި ހިތްވަރާއި ފަންވަރަކީ އާދައިގެ ކަމެއް ނޫނެވެ. ޚާލިދުގެފާނު ކުރެއްވި ހަނގުރާމައީ މީހުން ހައިރާން ވާފަދަ ހަނގުރާމައެކެވެ. 6 ލައްކަ މީހުންނަށް ވުރެވެސް ގިނަ މީހުން ތިބި ލަޝްކަރަކާއި 3000 މީހުން ދިމާކޮށް، ކުޑަ އިރުކޮޅެއްގެ ތެރޭގާ އެއޮއް ބޮޑު ލަސްކަރު ފަހަތަށް ޖައްސާ އެތައް ގިނަ މީހުން ޤަތުލުކޮށް، އެ މީހުންގެ އެތައް ފޭލިގެއަކާއި އެތައް މުދަލެއް ޣަނީމާކޮށްފާ އިރުއޮއްސި އަނދިރިވެގެން، ޤަވާޢިދުގެ މަތީން ދެ ލަސްކަރު ވަކިވީ އިރު އިސްލާމުންގެ ތެރެއިން ޝަހީދުވީ ކަމުގާ ވީ 12 މީހުންނެވެ. ކާފަރުންގެ ތެރެއިން ޤަތުލުވީ މީހުންގެ ޢަދަދެއް އެނގިފައެއް ނުވެއެވެ. މައިދާން އޮތީ ޤަތުލުވީ މީހުންނާއި ޒަޚަމްވީ މީހުން އެޅި ފުރިފާހެންނެވެ. މި ހަނގުރާމަ ހިނގީ ހަތް ދުވަސް ވާންދެނެވެ. މި ހަތް ދުވަހުގެ ތެރެއިން ހަނގުރާމައެއްގެ ގޮތުގާ ހިނގި ދުވަހަކީ އެ ތިން އަމީރުން ޝަހީދުވީ ދުވަހެވެ. މި ހަނގުރާމައިގެ ކަންތައް އިތުރު ރަސޫލުއްލާހިގެފާނާއި އަޞްޙާބުބޭކަލުންނާއި އިސްލާމް ދީނުގެ ބޮޑު މުޢުޖިޒާތެއް ކަމުގާ ވިއެވެ. ރޫމީންގެ މީހުން އިސްލާމުންނާއި މެދުގާ ބިރުވެތިވެ، ޢަޖާބުވެގެން ވާހަކަތައް ދައްކާން ފަށައިފުއެވެ. والحمد لله. ޢަބްދުﷲ ބުނު ޢުމަރުގެފާނު ރިވާކުރައްވަތޭ، މުއުތާގެ ހަނގުރާމައިގެ ދުވަހު ހަވީރު ދެ ލަސްކަރު ވަކިވީމާ، އިސްލާމުންކުރެ މައިދާނަށް ވެއްޓިފާ ތިބި މީހުންގެ ޚަބަރު ބެލުމަށް ހިނގި މީހުންގެ ތެރޭގާ އަހުރެން އެކަކު ކަމުގާ ވީމެވެ. ހިނގަނިކޮށް ޖަޢުފަރުގެފާނާއި ބައްދަލުވީ އިރު އަދި އެކަލޭގެފާނުގެ ފުރާނަފުޅު ހުއްޓެވެ. ދެ އަތްޕުޅުންކުރެ އަތްޕުޅެއް ނެތެވެ. ގޮވާލީމާ ހިނިފުޅު ވަޑުވާފާ ވިދާޅުވިއޭ، ޚާލިދުގެފާނަށް ސާބަހޭ. އިސްލާމްގެ ލަޝްކަރު ރަނގަޅަށް ސަމާލުކޮށްފިއެވެ. ދެން އަހުރެން ދެންނެވީމޭ، ފެންފޮދު ހިއްޕަވާނުތޯއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިމަން މިހުރީ ރޯދަޔަށެވެ. ތިމަންގެ އައްޑަނަޔަށް ފެން އަޅާފާ އަނގަ ފޯރާ ފަށުގާ ބަހައްޓާށެވެ. އިރުއޮއްސޭންދެން ދުނިޔޭގާ އޮތީ ވިއްޔާ ބޯނަމެވެ. ދެން އެ އައްޑަނަޔަށް ފެން އަޅާ ބަހައްޓާފާ އަހަރެމެން އެ ދިޔަކޮޅަށް ގޮސްފާ އަންނަމުން ބެލިއިރު، ޖަޢުފަރުގެފާނު އަވަހާރަވެއްޖެއެވެ. އޭރަކު އަދި އިރެއް ނޯއްސެއެވެ. ދެން އަހަރެމެން ބެލިއިރު އެކަލޭގެފާނުގެ ގައިކޮޅުގާ ކަނޑި އެތިފަހަރާއި ލޮންސި އެތިފަހަރުގެ 90 އެތިފަހަރު އަރާފާ ހުއްޓެވެ. رضي الله عنه. ސަރިއްޔަތު ޢަމްރު ބިން އަލްޢާޞް. މި އަހަރުގެ ޖުމާދިލް އައްވަލު މަހުގާ އިތުރު ރަސޫލުއްލާހިގެފާނުންނަށް އިވިވަޑައިގެންފިއޭ، ޤުޟާޢަތު ވަންހައިގެ ބަޔަކު މީހުން މަދީނާޔާއި ހަނގުރާމަ ކުޅަވުމަށް މީސްތަކުން ޖަމާކޮށް އުޅެއެވެ. މިހެން ވެގެން މި ބައިމީހުނާއި ހަނގުރާމަ ކުޅަވުމަށް 300 ޞަޙާބީންގެ މައްޗަށް ޢަމްރު ބުނުލް ޢާޞް ވެރިކުރައްވާފާ ފޮނުއްވިއެވެ. މި ލަސްކަރުގެ ތެރޭގާ މުހާޖިރިއްޔަ ބޭކަލުންކުރެ މާތް މާތް ބޭކަލުން ވެއެވެ. މި ލަސްކަރު ބޭރު ކުރެވުމަށްފަހު، އަނެއްކާ މުހާޖިރިއްޔަ ބޭކަލުންކުރެ 200 ބޭކަލުންގެ މައްޗަށް އަމީނުލް އުއްމަތި އަބޫ ޢުބައިދަތުގެފާނު ވެރިކުރައްވާފާ ޢަމްރު ބުނުލް ޢާޞްގެ މަދަދަކަށް ފޮނުއްވައިފިއެވެ. މި ލަސްކަރުގެ ތެރޭގާ އަބޫބަކުރުގެފާނާއި ޢުމަރުގެފާނު ވެސް ވެއެވެ. މި ފަހުން މިދިޔަ ލަސްކަރު ގޮސް، ޢަމްރު ބުނުލް ޢާޞް އެ ދުސްމިނުން ތިބޭ ތަނަށް ވަޑައި ނުގެންނެވެނީސް މަގުމަތީން ބައްދަލު ކުރައްވައިފިއެވެ. ދެން މި ދެބައި ލަސްކަރު އެކުގާ ދަތުރުކޮށްފާ ދިޔައިރު އެއްރެޔަކު މަންޒިލަކަށް ފައިބާ ތިބެ، ލަސްކަރުގެ މީހުން އަލިފާން އަންދާން ފެށުމުން ޢަމްރު ބުނުލް ޢާޞް މިކަން މަނާ ކުރައްވައިފިއެވެ. ޢުމަރުގެފާނު މިކަމާއި މުންކިރުވެވަޑައިގެން ވާހަކަ ދައްކަވައިފިއެވެ. އަބޫބަކުރުގެފާނު ވިދާޅުވިއޭ، އޭ ޢުމަރުގެފާނެވެ. އަހުރެމެން އެންމެންގެ މައްޗަށް ޢަމްރު ބުނުލް ޢާޞް ވެރިކުރައްވާފާ ރަސޫލުއްލާހިގެފާނު ފޮނުއްވީ އެކަލޭގެފާނު އަހަރެމެންނަށްވުރެ ހަނގުރާމައިގެ ކަންތައް ދަތުން ބޮޑުވާނެތީއެވެ. އޭނާ މަނާކުރައްވާ ކަމެއް އެ މަނާކުރައްވަނީ ކޮންމެވެސް ޙިކްމަތަކަށްޓަކާ ކަމުގާ ނޫނީ ނުވާނެއެވެ. އަހަރެމެންނަށް އޮތީ ވެރިމީހާޔަށް ކިޔަމަންވުމޭ. ދެން ޢުމަރުގެފާނު އެ ވާހަކަފުޅު ހުއްޓަވާ ކިޔަމަންތެރި ވެއްޖެއެވެ. ދެން 500 ޞަޙާބީންގެ ލަޝްކަރު ގޮސް ދުސްމިނުންގެ ރަށުގެ ކައިރިއަށް ފައިބާ ހަނގުރާމަ ފެށުމުން ވަރަށް އަވަހަށް ދުސްމިނުން ބަލިވެ، ފިލާން ދުއްވައިގެންފިއެވެ. މިބައިމީހުންގެ ހުރިހާ މުދާ އިސްލާމުން ޣަނީމާ ކުރައްވައިފޫއެވެ. ފިލާންދިޔަ މީހުންގެ ފަހަތުން ފަހާ ދިޔުމަށް ވާހަކަ ދެކެވުނީމާ، ޢަމްރު ބުނުލް ޢާޞް މިކަން މަނާ ކުރައްވައިފިއެވެ. ދެން މި ލަސްކަރު މަދީނާއަށް ދަތުރުކޮށްފާ އައި މަގުމަތީގާ ވަރަށް ފިނިގަދަ ރެޔަކު، ޢަމްރު ބުނުލް ޢާޞް އިޙްތިލާމުވެ ޖުނުބުވެރިވެގެން ހުންނަވާފާ ފަތިހު ވިދާޅުވެއްޖެއޭ، މިރޭގެ މި ފިނީގާ ފެންވަރައިފިނަމަ ތިމަން ހަލާކުވެދާނެއެވެ. މާތްރަސްކަލާނގެ ވަޙީ ކުރައްވަނީ، ولا تلقوا بأيديكم إلى التهلكة، މިފަދައިންނެވެ. މިހެން ވިދާޅުވެފާ ތަޔައްމަމް ކުރައްވައިގެން ފަތިސް ނަމާދުފުޅު ކުރައްވައިފިއެވެ. ދެން މި ލަސްކަރު މަދީނާއަށް އައި ވަގުތުގާ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އާދަފުޅެއް ކަމުގާވާ ފަދައިން އެންމެން ކުރެން ލަސްކަރުގެ ހުރިހާ ޚަބަރުތައް އައްސަވަނިކޮށް މިނަންގެ ޚަބަރުތައް ވެސް ދަންނަވައިފޫއެވެ. ދެން އިތުރު ރަސޫލުއްލާހިގެފާނު މިކަންކަމާ މެދުގާ ޢަމްރު ބުނުލް ޢާޞުގެ ބަސްފުޅަކީ ކޮބައިތޯ އެކަލޭގެފާނު ކުރެން ސުވާލު ކުރެއްވީމާ ދެންނެވިއޭ، އެރޭ އެތާނގާ އަލިފާން އެންދުން މަނާކުޅައީ އެތަނަކީ ޢަދާވާތްތެރި މުޝްރިކުންގެ ރަށެއްގެ ކައިރީ ތަނެކެވެ. އެތާނގާ އަލިފާން އެންދުމުން އެމީހުނަށް އެނގުމާއި އަދި އެހާ މަދު އަލިފާނެއް އެންދުމުން މި ލަސްކަރުގެ މަދުކަން އެނގޭނެތީއެވެ. ހަނގުރާމައިގެ ދުވަހުގާ ބަލިވެގެން ދިޔަ ދުޝްމިނުންގެ ފަހަތުން ފަހާދިޔުން މަނާކުޅައީ އެމީހުން ބަލިވެގެންލެއް ފަސޭހަކަމުން އެމީހުންގެ ކަމީނެއް ފިލާ ތިބުން ނުވަތަ އެމީހުން އަލުން ކުރިއަރާ ކެހިދިނުމެއް ވެދާނޭ ކަމަށް އެކަށީގެންވާތީއެވެ. ޖުނުބުވެރި ޙާލުގާ ތަޔައްމަމް ކޮށްގެން ނަމާދުކުޅައީ އެރޭގެ ފިނިގަދަކަމުން ހިނައިގަތުމަށް ނުކުޅަދާނަ ވީމާ، ފެން ހުއްޓަސް ޙުކުމުގާ ފެން ނެތުނީ ކަމުގާ މިންވަރު ކޮށްގެންނެވެ. މާތްރަސްކަލާނގެ ވަޙީ ކުރައްވާފާ ވަނީ، ولا تلقوا بأيديكم إلى التهلكة، މިފަދައިންނެވެ. ފަހެ އިތުރު ރަސޫލުއްލާހިގެފާނު މި ޖަވާބުތައް އައްސަވާފާ ހިނިވަރުނަ ކުރެއްވިއެވެ. އަދި އެކަލޭގެފާނަށް ތަޢުރީފު ކުރެއްވިއެވެ. މިއީވެސް ޤުރުއާނާއި ޙަދީޘް ރަނގަޅަށް ފިލާތިބޭ މީހުންގެ ޤިޔާސް ކަމުދާ ކަމުގެ އެއް ދަލީލެވެ. اللهم صل على محمد عبدك ورسولك النبي الأمي وعلى آل محمد وأزواجه وذريته كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ޙުސައިން ޞަލާޙުއްދީން ރަޙިމަހުﷲ ލިޔުއްވާފަވާ ކީރިތި ރަސޫލާގެ ސީރަތު ވިދާޅުވެދެއްވާފަވަނީ ހާޖަރާގޭ މުޙައްމަދު ތައުފީޤު ރަޙިމަހުﷲ.